اللهم صل على محمد وعلى آل سيدنا محمد. ই যে আওয়াজ আর ই যে সদন, ওয়াজ তো অনু চেষ্টা করিলিবে আমি যে অবস্থা দেখি। আমার সারা ব্যাটারি মক্কা মদিনাত চার্জ খুয়াইয়া আইছি অনু। আর বুঝা যার কুশিয়ারাত বিষ সারলে যেলা মাছে বাল্লাই। ই যে আওয়াজ, ইতা আওয়াজে, اے طائف کعبہ، اے گنبد خضرا، اے ناظر روضہ، تسلیم میری لے جانا دربار نبیا۔ এশকে আল্লাহ, এশকে রসুল, এশকে মহব্বত, ই যে ঘুমাইল আওয়াজ দিরা, আমি এমনেও নাই অইয়া আইছি। থুড়া মহব্বতর সাথে আল্লাহর দেওয়া থনা ইখান লাড়িয়া, اللهم صل على محمد। গরম পানি। আরো গরম, ইটা গরম। سيدنا، اللهم صل على محمد وعلى آل سيدنا। গুনার বোঝা মাথায় লইয়া আল্লাহ ডাকতেছি, মাফ করি দেও মাবুদ আল্লাহ এলাহি। اللهم صل على محمد وعلى آل سيدنا محمد. এমনি চাদর পেল শির তুলো, ইয়া নবী, এমনি চাদর পেল শির তুলো, ইয়া নবী, সব গোলামের গাফলতি আজ ভাঙ্গো, ইয়া নবী। বেরু আবির সরজ বুর্দে এমনি, ইয়া রাসূলুল্লাহ। আমি চেষ্টা করমু ভাই, দূর ভারতে আমরার আবাস, নবীজি মদিনাতে। আল্লাহ, অনেক বাধার বাদে রয়েছে নবীর মিলন পথে। আমি আপনারার পাওখানো ধরি কইয়ার, ওয়াজর আরম্ভণিতে আপনারা চকুর পানি ফালাইয়া আমি লাস্ট হাদিস শরীফ পড়ছি, ورجل ذكر الله خاليا ففاضت عيناه। একটি নদীর দুইটি নালা, তাতে বয় রে জল, ও ভাই, একটি নদীর দুইটি নালা, তাতে বয় রে জল। সে নদীর দর্শন করে আল্লাহ, যে হয় রে পাগল। এই দুইওটা চউখরে একটা নদীর লগে মিসাল দিয়া আল্লামা মরহুম শীতালং শাহ রহমতুল্লাহ আলাইহি কইতরা, ইলমে মারিফত, ইলমে তসউফো ডুবিয়া আল্লাহর বন্দায় আল্লাহরে ডাক দিতরা, আল্লায় সাড়া দিছইন। আপনারা আশা আশি বাদে করবা, সারা জিন্দেগি আশা আশি পাইবা। এই মজলিসর আরম্ভণিত আলী আহমদে মক্কা মদিনাত ইলা কুনু জাগা নাই। আল্লাহর রব্বে কাবার কসম খাইয়া কইয়ার, এই এলাকার মানষর গেছে ওয়াজো আইতাম করি সারা হুজ্জাজে কেরাম অকল ফালাইয়া আমি আপনারারে মুলতাজিমো ধরিয়া, রুকনে ইয়ামনিত ধরিয়া, হাতিমো হামাইয়া, এই অসুস্থ মানু আমি হজরে আসওয়াদো ধরিয়া, আল্লাহর গিলাফো ধরিয়া, রিয়াজুল জান্নাত সারা মাথা লাগাইয়া আপনারার লাগি কান্দিছি, দোয়া করছি। আমি আশা করমু, আমি আশা করমু, আমার ওয়াজ আরম্ভ অইবার আগে, ورجل ذكر الله خاليا ففاضت عيناه, আল্লায় তৌফিক দিলে আলোচনা কিছু করমু। হাদিস আর কোরআন পড়িছি সামান্য বাদে। পয়লা আরম্ভণি ভূমিকাত মদিনার মরকজো গিয়া আমরার সারার নাম জমা অইযিতো। আপনারা খালি আমিন কইবা। আমি সর্বপ্রথম একটা জিনিস কইয়ার, মায়ার নবীজির কাছে আল্লাহ, মায়ার নবীজির কাছে আল্লাহ, আমরার এই মুবারক মজলিসর অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। আল্লাহুম্মা আমিন। অইছে না, ইতা পাইকারি আমিন অইগেছে। ইতা পান সুপারি খাইয়া মুখো রইছে রস হতা। এখানে উপাস যেলা লম্বা দিন অই ফিরাকু রোজা রাখবায়, বুঝ পাইবায় মজা। চৈত মাইয়া দিনো যেলা মুখ ফুটা অয়, বেজার অয়, আসরর অক্ত অলা বেজার হিসাবে বেজার এতিম নবীর উম্মত আমরা। নবীজিরে দেখছি না। আমি আপনারা সারার সালাম পৌঁছাইয়া আইছি, কউক্কা সুবহানাল্লাহ। এই যে এলাকাত আইছি, আমার লগে পোস্টার আছে, অ্যাড্রেস আছে, আমি সারা এলাকা তুলিয়ার ওয়াজর এই ওয়াজ মহফিলর সারা গাঁওর মানষর বেটাইন বেটিন সবর নাম ধরি, রাইত 1টা 30 মিনিটর রিয়াজুল জান্নাত আমি গুম্বুদে খাজরাত আরবিতে লেখা, নফসিল ফেদা লিকবরিন আনতা সাকিনুহু ইয়া রাসূলুল্লাহ। সুবহানাল্লাহ। চাইরটা শব্দ আরবিতে মিশ্রা লেখা, তাও একজন বেটি মানষর গাওয়া, আর হুকুমতর হউ সময়কুর হুকুমতে লেখিয়াও লিপিবদ্ধ করি, এন্ট্রি করি গুম্বুদে খাজরাত লেখা। আমি পুলিশ লাগি তার ভাষায় কইয়া, অউ পাঁচটা আঙ্গুল দিয়া আমি ছইছি, ছইয়া জফিছি, জফি গেলে আমি আপনারার কথা বারবার ইয়াদ অইছে, অউ কারণে যেহেতু আমি জানি, আমার আল্লাহ তাআলা ইকানো আনি আমারে সভা করাইবা। আমি আর জমাইল ভাষায় কইয়ার আমি আওয়ার জুকা নায়, কিন্তু আল্লারে কইছি, "আল্লাহ, আমি খুজিয়ার আমারে অনু নেওয়াইও।" আমার আল্লায় আপনারার সামনে আনছইন, কউক্কা আলহামদুলিল্লাহ। আমি বড় আশাবাদী, বড় বেশ উম্মিদওয়ার। আপনারা আরম্ভণিতে পয়লা চকুর পানি ফালাইয়া মদিনার সোনার চান্দর রওজায় আতরো আমরার সালাম গিয়া পৌঁছিতো চকুর পানি সহ, কউক্কা আল্লাহুম্মা আমিন। মায়ার নবীজির কাছে আল্লাহ, আমরা হকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ, আমরারে দেখাও। আল্লাহুম্মা আমিন। এমনই চাদর পেল শির তুলো ইয়া নবী, সব গোলামের গাফলতি আজ ভাঙ্গো ইয়া নবী। আর কত জিল্লত সইতাম ইয়া রাসূলুল্লাহ, এতিম উম্মতের পানে ফিরে চাও ইয়া হাবিবাল্লাহ। মহব্বতর সাথে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আরো জোরে লা ইলাহা। ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। এই কলিমায় প্রথম বল, এই কলিমা শেষ সম্বল। ভাই, ওই কলিমায় প্রথম বল, ওই কলিমা শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। ওই যাইবে যেতা গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা। লা ইলাহা, লা ইলাহা। ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। আল্লাহ, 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 গুনা মাফ করো রে, লা ইলাহা এলাহি। যা কিছু করিলাইছি গুনা সব জানো তুমি, এখনেতে খালিস দিলে তওবা করলাম আমরা এলাহি, এলাহি। লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক, তুমি বিনে আর কেউ নাই, আমরার বন্দেগির মালিক এলাহি, এলাহি। দেশে আর বিদেশে আমরা যত দূরে যাই, তুমি মাবুদ বিনে আমরার কেউ নাই। এলাহি, এলাহি, ভব কুলে মায়ার জালে জঞ্জালে পড়িয়া, না কইলাম বন্দেগি তুমার রইলাম ভুলিয়া। এলাহি, এলাহি, খাবে নবীজির সঙ্গে মুসাফা করাও, গুনাগারের মনের আশা আপনি পুরাও। এলাহি, এলাহি, আপনে তো আমরার রব, আমরা বন্দা তোর, অপরাধ করিলাইছি মৌলা, আমরারে ক্ষমা কর এলাহি। মহব্বতর সাথে আল্লাহুম্মা আমিন। قرآن کی تفسیر اسی ہے سیرت۔ অনেক মানষে ইগু হিন্দি বা উর্দু যদিও সরাসরি বুঝইন না, আমি তো বুঝাইয়া দিবার লাগি আইছি। যাও আরবিতে ইনু পড়া অইবো, যত মেসাব অকলে আবার নিজর ভাষায় ট্রান্সলেশন করা লাগে, অলা নায়? করমু ইনশাআল্লাহ। পয়লা ডিসপ্লে অখান তাজা অউক, মদিনার সুগন্ধি বাতাস এখনো 3 দিনও মাত্র পড়ছে, রইছে নানি শরীলো? ইখান আছিল নানি মদিনাত? অখানো আছিল, যেটা আছে শরীলো, ইটা সারা আছিল মদিনাত। আমার ভাই অকল, বুজুর্গ অকল, মদিনার জমিনো এক মানষে পুরান পচা রুমাল এখান নবীজির মিম্বরো ঘষাইয়া আনছইন। আমার এক বন্ধুয়ে 19 বছর ছেলে সন্তান পাইতরা না, অখান ভিজাইয়া জমজমো পানি খাওয়াইছইন, আল্লায় তানে এক ছেলে গত বছর দিছইন। কউক্কা সুবহানাল্লাহ। মদিনার ঝলক দেখাইলাম। یہ مدینہ ہے۔ یہ মুসলমান মোহাম্মদী ময়না অকলর কেন্দ্রবিন্দু মরকজ ভাই অকল। গতিকে আমারে মায়া করনেওয়ালা যেরা, আমারে ফলো করনেওয়ালা যেরা, সারা যাইবো, থুড়া মনর দিন দি আর মোবাইল দি ওয়াজ নেওয়ার চেষ্টা বন্ধ করিলাউক্কা। 2 মিনিট বাদে আমি সব বন্ধ করিলিম। এখনো বুঝবাইরা না আপনারা, আমি যে ওয়াজও কই হরা উদলাইয়া বিয়াইন সুদুম, থুড়া বাদে বুঝতা মজা। আশা আশি কম করবা। কইবা তে আশার কথা কইন আসতাম কেনে? জি হ্যাঁ, হাসো, আসো অলা, মগর তরিকায়ে নবীজির মধ্যে আসউক্কা। আমি তরিকায়ে নবীজির খিলাফ চলি না। কোরআন শরীফর ডিরেকশন, তুমি তাইন ইলা কথা মানষর সামনে কইও না, ইয়া আইয়ুহাল্লাযীনা আমানু লিমা তাকুলুনা মা লা তাফআলুন। আমি ইলা আমল করি না যেটা আমার মাঝে নাই, বাদে মানষরে কই। আমিও আসি, আপনারারেও আসাইবার পারমিশন কোরআনে দিছে, মগর ই ধরনর আওয়াজ দিবা না যে আওয়াজে আসা অয় না, গুনা অইযায়। আসা অলা অইতো, নবীওয়ালা আসা, নবীওয়ালা কান্দা, নবীওয়ালা বওয়া, আল্লাহওয়ালা বওয়া, নবীওয়ালা হুতা, নবীওয়ালা মুতা। নবীজির তরিকায় হুতিলে মুতিলেও এবাদত অয়। ডাইনর কান্দর ফরিস্তায় এন্ট্রি করইন, অনু নামও লেখইন, যে মুতিছে না, আমরার খাসা ভাষায় ইস্তিঞ্জা যে কইন, ছোট ইস্তিঞ্জা। দাওয়াতে ইল্লাল্লাহর মধ্যে ইকবাল ভাই আছইন, এক চিল্লা দিয়া আইছইন, যত ভাইয়াইন আছইন, ভদ্র তমিজ তরিকায় কইন, ছোট ইস্তিঞ্জা, বড় ইস্তিঞ্জা অলা দেখাইয়া কইন। আব ছোট ইস্তিঞ্জা, বড় ইস্তিঞ্জারে আমরার ভাষায় পেশাব পায়খানা কইন, এখানে খাসা ভাষায় আগামুতা কইন। নবীজির তরিকায় আগামুতা যদি করইন, এইটা আগামুতা লেখা অইতো নায়, এইটা তরিকায় নবীজি পেশাব করছইন বলিয়াও লেখা অইতো নায়, এইটা মকবুল এবাদতির মধ্যে সীমাবদ্ধ আপনে গুজারিছইন বলি লেখা অইবো। সুবহানাল্লাহ কউক্কা। আমি রিয়াজুল জান্নাত, আপনারা খবর লইন জানি, এখন অনলাইনো কাম করছে, দুনিয়া অলা সংকীর্ণ অইছে। আমারে আইজকে কই রইছে বর্ডারো, আমারে কুনু অশ্লীল ভাষা, কমিউনাল ভাষা কইয়া 6 ঘন্টা দাবাই দিছে সুতারকান্দি বায় আইতে। আল্লায় আনি আপনারারে আজাইছইন, একটু বাদে কইয়ার। মদিনার জমিনো আপনারার সালাম দেওয়ার বাদে মসজিদে নববীর মিম্বর যেটা, নবীজিয়ে ফরমাইতরা, "আমার মিম্বর আর আমি যেন মস্কুন, আন্তা সাকিনুহু", শের পড়িছি বাদে তর্জমা করিয়ার। ই মাঝখানোর জাগা, ইখান অইলো গি রিয়াজুল জান্নাত, জন্নতর এক টুকরা। আপনারার মেসেজ আওয়াজ এগু আল্লাহ তাআলায় আমারে হুনাইছইন। মেসেজ আওয়াজ ওগু আপনারারে দিতাম নি না আনা দিয়া যাইতাম গি? দিতাম। ইটা বক্কা কারবার অইতো নায়। দিমু ইনশাআল্লাহ, থুড়া ধৈর্য ধরউক্কা। আশা আশি ওগু একদম কমাই লইবা, মুস্কি আনি দিবা। নবীজিয়ে মুস্কি আনি দিতা, দাঁত বাইর অইতো, আওয়াজ দিতা না। আল্লায় আমরারে নবীজির তরিকায় আসিবার তৌফিক দান করউক, আর জানি কওয়া লাগে না, কউক্কা আল্লাহুম্মা আমিন। قرآن کی تفسیر اسی ہے سیرت، نورانی چہرہ مدینہ سویا۔ علی احمد کا تڑپ ہے جس میں۔ ওয়াজ অইতো কিলা? ভারত থাকিয়া যোগাযোগ করি করি আইয়ার যে আমি বওয়ার লগে লগে টান গরম পানি লাগবো, বওয়ার 15 মিনিট অইযার, পানির খবরও নাই। গরম পানি আছে, গরম পানি আছে। ইটা তো আমি আগে ট্রাই করি লিছি। ফ্লাক্সও আছে, ফ্লাক্স, ফ্লাক্স। তো থাকলে অইবো নি না আমি পাইতাম। খাওয়া লাগবো। علی احمد کا تڑپ ہے جس میں، رسول اکبر کو دیکھے کیسے، لائی ہے رنگ اس۔ শব্দটা হুনউক্কা, খেয়াল করউক্কা, বাদে ভাঙ্গিমু। لائی ہے رنگ اس نبی نے عالم، یا اللہ۔ تلا رب احمد قرآن میں اپنا، اجل کے آگے عالم خواب میں، اجل کے آگے عالم خواب میں، دکھا دے رحمان نبی کا چہرہ۔ اللہم آمین۔ আপনারা বুঝরা না, সারা বুন্দা অনু হামাই গেছে অউ টুকরাত। اجل کے آگے، আল্লাহ মউতর আগে, দুনিয়াত আমরা ঘুমাই না নি, হর রাইত দিনো আল্লাহ দুনিয়ার খাবর মধ্যে اجل کے آگے عالم خواب میں، اجل کے آگے عالم خواب میں، دکھا دے رحمان نبی کا چہرہ۔ اللہم آمین۔ نہ دیکھے ہے جب تک حرم کی چوکھٹ، جام اجل کو نہ بھیج خدایا۔ اللہم آمین۔ লগে একবার আল্লাহু আকবার। আল্লাহ মউতর আগে আপনে, আমরা যেরা গেছি না, অন্তত যেরা গেছি বারবার নেউক্কা, আমিন। আল্লাহ হরম শরীফর চৌকাঠ যত সময় গিয়া দেখছি না, দরওয়াজা, মুলতাজিম, আল্লাহ তুমার ঘরর দরজা, অর্থাৎ তুমার ঘরর জিয়ারত যত সময় করছি না, আমরারে মউতর ফরিস্তা পাঠাইয়া দিও না, কউক্কা আল্লাহুম্মা আমিন। খুব মহব্বতর সাথে গাইল কুটনি বারা বান খুদ খাস্তে মালইয়ান, মালই নাই ঘরো তুমার আছাড় খাইয়া মরো। অউ যেটা হুনছইন, অগু আইজকু বালা করি ভাঙ্গিয়া দিমু, ইটা তো কয়টা ফালতু অকলে বালা করি দেইন না ওয়াজ। এরলাগি আপনারা কিছু মানষে সওয়াল প্রশ্ন করইন, আইজ বুঝো পড়ি যাইবো ইনশাআল্লাহ, কউক্কা ইনশাআল্লাহ। ইনশাআল্লাহ, মহব্বতর সাথে জিক্রে জলি মারো গুলি, মধ্যে বেরো যার, খুলবে তালা দেখবে তখন তজল্লি মৌলার। জিক্রে গুলি মারো গুলি, মধ্যে বেরো যার, খুলবে তালা দেখবে তখন তজল্লি মৌলার। মহব্বতর সাথে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। অইছে না, অইছে না, অইছে, নেবারের না, ইংলিশে কয় নেবারের না, নুন আলিফ জবর না, বিলকুল না। সকল মানষে ভরিবাইন খালে আরো বিলে, আল্লার আশিক অকলে ভরিবাইন রাত্র নিশা কালে। সকল মানষে ভরিবাইন জিরো টেপ দিয়া, আল্লার পাগলে ভরিবায় তার কলবে জিকির দিয়া। কলবে কলবে মিল না হইলে মনের আশা পূর্ণ হইবে না। সকল মানষে ভরিবাইন জিরো টেপ দিয়া, আল্লার পাগল অকলে ভরিবাইন কলবের জিকির দিয়া। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আরো জুরে, আরো জুরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। কলবের তেরি জঙ্ঘার কেটে হবে পরিষ্কার। বাংলাতে কেটে, কেটে কইন নি, কেটারে বুঝো নি? কাটিয়া, কাটিয়া। ইতা জিকির করলে দিনে রাইত ওলা দেওয়ানা অইয়া জিকির করতায়, কুন্তায় কাম আইতো নায় রে ভাই। অউ যদি গাইল কুটনি বারা বানতে পারো, বারা বানা লাখান। রব্বুল আলামিন খালিকে মালিকে যেলা কইছইন, গাড়িত বইছইন, সিএনজিত বইছইন, মোটরসাইকেলো বইছইন, বন্দো গেছইন, বাজারো গেছইন, কেউ জানে না। অউ ভিতরর উপর কুটায় রাজমন দিয়া রাখাইয়া তালা। একজন মানষে তসবি আতো লইছে, সুবহানাল্লাহ, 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 পড়ের আল্লার বন্দায় রুটিন মতো। একজন মানষর আতো তসবি নাই, আনা তসবিয়ে। মোহাম্মদ সলিমুদ্দিনে তসবি লইছইন, যেমন লাখান আপনারা হুনবা, হুনবা, আমার বায় চাইবা। খুব মনোযোগে সুবহানাল্লাহ, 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 সুবহানাল্লাহ পড়ের। আরক জনর তসবি নাই, কিতা করতো? আনা তসবিয়ে, খেসিন জবর খেস, মুখ বন্ধ করিয়া সুবহানাল্লাহ, সুবহানাল্লাহ, ফাসান ফাস জপের সুবহানাল্লাহ। আরক জন মানষে তসবি আতো লইয়া, অমুক মৌলানা বা অমুক মানুষ, এর মাত মাতিও না, তসবি আতো কিন্তু ঘুরার, কিন্তু পড়ার সমালোচনা করের। অউ তিনজন মানুষ কইলাম, কুনজন কামিয়াব বেশি কউক্কা চাই? আনা তসবিআলা যেইন মুখে মুখে দিলে দিলে ফাসান ফাস, ইলমে তসউফো খেসিতরা, লামিয়া দি আনা হিসাবে, আমার ভাই অকল, আমার বুজুর্গ অকল, তসবিআলা মানুষ যেইন সুবহানাল্লাহ পড়িতরা, এইনও কামিয়াব যদি পড়ার সমালোচনা করইন না। আর আনা তসবিয়ে যেইন পড়িতরা, এইনও কামিয়াব। আর তসবি দুই আতে দুকসা, গলাত আরো গেছা, এশকে দুলুল্লাহ। তাইন তিন গেছা লইয়া খালি পড়ার মাতে মাত আর বিনা পাওয়ে লাত। হ্যাঁ? এইন কামিয়াব নায়, এইন হুমাজাতিল লুমাজাত হামাই গেছইন। ওয়াইলাল্লি সূরার মধ্যে আল্লায় তৌফিক দিলে বিষয় ইগু নায়, থুড়া খালি টাচ করমু, ইখান তফসিরর মজলিস নায়। ভারতবর্ষ থাকি আইছি এন্টিবায়োটিক লইয়া, তাপ আইজ আর রইতা নায়। আইজ ইরি ইরি বিন্যাস, তিরি তিরি গাছ, বাড়ি বিন্যাস 24 হাত, ছাড়িয়া দিলাম ডাউক চলি ফিরি খাউক, যেবায় মনে কয় ওবায় যাউক। আইজ আর তান বাপরও মকদুর নাই, আইজ তাইন শেষ বরবাদ অই যাইতাগি ইনশাআল্লাহ। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। মহব্বতর সাথে লা ইলাহা ইল্লাল্লাহ। আরো জুরে, আরো জুরে লা। বেটায় তৈয়ার করছে মৌলানা আলী আহমদর লাগি। আমার জাবির ভাইয়ে সারাদিন থাকি তৈয়ার করছইন। খাওয়াত বইবার আগে তেল চুরা এগু পড়ি গেল, বা ফুক একটা পড়ি গেছে, মেইন খট্টা যেগু বিরিয়ানি, ফাকির মাংস দি খাওয়াইছইন আমারে, অগুত যদি আপনার ফুক একটা পড়ি যায় শিরা উরা সহ, তে আর খাওয়া অইলো নি? বেহুদা বরবাদ গেল খুদে যারো মাল। আমার ভাই অকল, ফান্দো পড়ি গেলায়, খাওয়া দাওয়া সারা বেকার গেল। তে আমরা ইনু যে আইছি আর আমারে যে অত কষ্ট করি আপনারা যে আনাইছইন, আল্লায়ও আনাইছইন, যদি খাংলা খাই তার বাইন কুচ্ছুত অই যায়, তে সারা বেকার যাইবো। সাবধান। ইয়ান দিয়ান ঠিক, আমার ওয়াজর আগে আমি কিছু চৌহদ্দত বেড়া দেই, যেলা বাজারো বেটায় 5 টেকার মলম বেচতো করি। সারার পাও ধরি কয়, "পেটো লাত মারিও না।" হিন্দু ভাই অকলর গেছে নমস্কার, আদব, মুসলমানর গেছে সালাম কয় না নি? "আমার পেটো লাত মারিও না।" লাস্টে বয়ান গান উন দিয়া লাস্টে কইলো, "5 টেকা, 5 টেকা, 5 টেকা, 5 টেকা অইলে নিবা।" ক্ষমা না ক্ষমা ইতা আল্লার গেছে। আমি সারারে বিনম্র অনুরোধ করিয়ার, কইনতে আপনারার পাও ধরিমু, আপনারার জানি আমারে সহ ইরি ইরি বিন্নাস ইগে আল্লাযী ইউওয়াসউইসু ফি সুদুরিন নাস। লম্বা মাত তফসিরো, ইগে ওয়াসওয়াসা ডালতে সময় ওলা নুরানি দুকা দে। অউ অনু আইয়া আপনার মেইন সময়, যে সময় কান্দিতা, আত উঠাইতা, দোয়া করতা, অউ সময় কইবো, ফোন এগু আইছে বাড়ি থাকি, ফুয়া এগুর কিতা বেজুত করের থাকি। ফুয়া, বেটি, বাগনি, বাড়ি সারা আল্লার হাওলা করিয়া সাইলেন্ট করউক্কা। আল্লার হাওলা করি আল্লার গেছে তৌফিক চাউক্কা। আল্লায় যদি তৌফিক দেইন না, মৌলানা আলী আহমদ নায়কারে মদিনার ইমাম যদি আইন, আমরার ভারতও শেষ, সারার ওয়াজ শেষ করি লাইছইন, আন্তর্জাতিক থাকি লাগাইয়া, আপনার একেবারে বুলবুলি থাকি লাগাইয়া হুলহুলি পর্যন্ত, এখানে মদিনার ইমাম পর্যন্ত আইয়া গেছইন গত বছর। এখন তুকাইতরা যদি জিবরিল কুনুবায় লামইন, হিতা শেষ। শেষ। এই নেটে আর মিডিয়া আর মোবাইলে ওলা আপনার ওলা বরবাদ করছে আল্লার কোরআন আর হাদিস আর আলিম অকলরে। ও এইন নি? দূর, ইতা হুনি লাইছি, বাদ দেও। এখন লাশ রইছে জিবরিল বা মিকাইল যদি আয়, অউ তান ওয়াজ আনিয়া দেও, বাদ বাকি ইতা তো কালবাটো বইয়া সিগারেট টানি টানি দূর দূর ইতা কিতা হুনাইতে বাদ দে। আর মৌলানা আলী আহমদ ঘুরি ফিরি তো তৈরি ফিরি বিন্নাস। কিন্তু ঘুরি ফিরি যে সারা ইন্না আসহাবাল জান্নাতি লিয়াউমা ফি শুগুলিন ফাকিহুন। নবীজি 15.5 বছর আগে মরছইন, হউ কোরআন, আর একেবারে কিয়ামতর আগ পর্যন্ত হউ কোরআন, ইয়ে কোরআন হে। আইয়ুল আমালে আফজল ইয়া রাসূলুল্লাহ, আইয়ুল আমালে আফজল ইয়া ফাতিমা, ইয়া আয়েশা। বিভিন্ন দেহাতি মানষে আইয়া মাতাইতরা, আরবর মানষে, নবীজির বালা আমলটা একদম স্পেশাল আমল কও। কুনু কুনু উত্তর কওয়া অর হুয়াল কোরআন, কোরআন উঠাও। নবীজির বালা আমল কিতা দেখায়? তামাম কোরআনে করিম। আর সলাতু লিওয়াক্তিহা, কুনু সময় জবাব দেওয়া অর নমাজরে তার অক্ত পড়ো, নবীজির বালা আমল আছিল। যাই হোক, ইতা বাদে প্রসঙ্গে মাত আইবো, একে বাদে করে উপস্থাপন আল্লায় তৌফিক যদি দেইন করমু। আমি মানষরে ওয়াজ আমার মেইন বিষয় যাইবার আগে হউ মলমআলা বেটার কলে আমার ইয়ান দিয়ান আপনারার সারা আমার মুখেদি আল্লাহর রহমত এবং আল্লাহর কোরআন আর হাদিসর নূর বাহির অইবো, আমার আল্লায় বার করবা, ইতা রহমত। আলাইকুম বিমাজালিসাতিল উলামা ওয়া ইজতিমা'i কালামিল হুকামা, ফাইন্নাল্লাহা তাআলা ইউহয়িল কলবাল মাইয়িতা, ইলা আখিরিল হাদিস, লম্বা হাদিস। আলিম অকলর মজলিসো, ওয়াজর মজলিসো বইয়া তুমিতাইন আলাইকুম, আলিম অকলরে মাতাইও, ইতা বেজান হুনরায়। এই আলাইকুম দি জমাইয়া মাত অইলোগি, পৃথিবীর হর গুরুত্বপূর্ণ যত জিনিস আমরার গেছে তো স্বর্ণ রূপা, জওয়াহির মণি মুক্তার, ধনী জমিদার, অউ এরারেও গুরুত্ব দিয়া খালি। আল্লাহর কালাম, जो कलामुल्लाह, अल्लाह अल्लाह, अल्लाह अल्लाह, अल्लाह अल्लाह, क्या मज़ेदार नाम है, अल्लाह अल्लाह, आशिकों का काम है, আল্লাহ আল্লাহ নামটি সুন্দর। ও ভাই, আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে আমায় নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। क्या नाम मुहम्मद प्यारा नबी, जिस नाम से हमने काम लिया, रहमत ने लबों को चूम लिया। जब हमने नबी का नाम लिया। আমরার মুরব্বিয়ানা ভাষায়, মাই বাপর পুরানা ভাষায়, ঘরুয়া ভাষায় কইন, "কার উদ্দায় খাও রে বাফড়া, ঠাকুর চিনো না।" ইনু কইন নি বাংলাদেশ? জি। কার মিরাশে মিরাশদারি। অতা সারা মাতিয়া বাদে সামান্য সময় মাতিলে বুঝো পড়বো আপনারা যে বেটায় অত সময় কিতা লাগি ঘুরাইলো। ওয়াজ তো আমরার যা পর্যন্ত জানা ইনু যত মানু, হারাম করি আমারও জানা নাই, অতটুক জানা আছে। ইনশাআল্লাহ আমি সামান্য মাতিমু, বাদে বুঝো পড়বো। কার মিরাশে মিরাশদারি টের পাইবা একদিন, ও মুমিন কর রে ইয়াকিন। ভাগ্যর গুণে পাইছো তুমরা মুহাম্মদের দ্বীন। তুফান মেইল আস্তে আস্তে স্টার্ট দিলার, গামা শুরু অইগেছে, আলহামদুলিল্লাহ। তাপ তুপ খানো যে যাইবো। ই জাগার নাম কিতা আছিল? খাসাটুল রহমানিয়া মাদ্রাসার এশকে আল্লাহ, এশকে দুরুল্লাহ অকল দোয়া করউক্কা, আমি কথা বালা করি জানি। স্টেজ পর্যন্ত আওয়া পর্যন্ত বেমার মাইয়ে আতাইয়া দিছইন বাড়ি থাকি। আমি গতকালকে রাত্রে ইলা টাইমে স্টেশন 5.5 ঘন্টা ট্রেন লেট, যত অসুস্থ আছলাম, আওয়ার জুকা নাই। আপনারা সারা মানুষ আল্লাহর মকবুল মানুষ, ই জাগার সভাও আইজকের মকবুল, মাদ্রাসা মকবুল। আল্লায় আমারে পুরা সুস্থ করিলাইছইন, কউক্কা আল্লাহ। খালি মাঝে মাঝে থুড়া খানি কফ অইবো, বেয়াদবি মাফ করবা। আমি আওয়ার জুকা ছিলাম না, আমার আল্লায় ইতা সারা পারইন। মক্কা মদিনার সফর করাইয়া আপনারার নুরানি চেহারা দেখবার লাগি, আমি গুনাগারর গুনার চেহারা অখান আপনারারে দেখাইবার লাগি, অত মানষর দোয়ায় যেলা আমি অনু আইয়া আজিতে হুজুর বয়ানো আছলা, লায়লা আর মজনুর কথা কইছইন। হ্যাঁ রে বা, লায়লা আর মজনু। আল্লাহ লায়লা আর মজনু কিতা, এ থাকি বেশি আশিক আমরারে বানাইয়া দেও, কউক্কা আল্লাহুম্মা আমিন। আমার সাব অকল, আমার বুজুর্গ অকল, একটুক পরেউ আমার বিষয়ত আমি যাইমু গিয়া। আপনারা অত সময় যে ঘুরাইলাম, আবারও কইয়ার, একবার বড় করিয়া আমি একটা পড়িমু, আর আপনারা খালি আমিন কইবা। আল্লাহ, শয়তানেরও তাবেদারি করিয়া মুদাম, নিজ দোষে বনিয়া রইছি নফসেরও গুলাম, নফস এক ডাকু আরো দুসরা শয়তান, রাহা বিচে বসিয়াছে লুটিত ইমান। রহমানেরও বন্দা আর আমরা উম্মত নবীর, পাপরাশি দিয়াছি হুজুরে হাজির। বালা থাকি বুরা থাকি তবুও তোমার, পাপী বলি পায়ে ঠেলি না করিও বার। রব্বানা ইয়া রব্বানা ইয়া আল্লাহ রব্বানা, আমরার দুরুদ পৌঁছায়া দেও মদিনা। মহব্বতর সাথে আল্লাহুম্মা আমিন। শান্তি নাই নবী তোমার আশিকের মনে, ধৈর্য নাই নবী তোমার পাগলের দিলে, দেখা দিও নবী একবার তামরারে স্বপনে। আরজ আপনার পাক চরণে, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু। আওয়াজ হুরু অই গেছে, সাল্লাল্লাহু আলা মুহাম্মদ। নবী গো, আমরার মনের বাসনা, আমরা কি মদিনায় যাব না? কোন পথে হব রওয়ানা? দিল মে یہی تمنا ہو کیسے مدینہ جانا۔ শান্তি নাই নবী তোমার আশিকের মনে, ধৈর্য নাই নবী তোমার পাগলের দিলে, দেখা দিও নবী একবার তামরারে স্বপনে। এই আরজ আপনার পাক চরণে, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ। জনাব, আজকের এই মোবারক মাদ্রাসার বাৎসরিক ওয়াজ মাহফিলর সম্মানিত সভাপতি সাহাব, হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, জাতির ভবিষ্যৎ, জাতির খাড়ারি হিরো হুন্দা নওজোয়ান ভাই অকল, আর পর্দার আড়ালে অবস্থানে থাকা, অবস্থান কররা মা ও বইন অকল, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। অনেক সময় মকদ্দমার মধ্যে গেছেগি, ভূমিকাত কিতা লাগি গেছে আপনারা কিছু বুঝ পাইছইন। আমি কইয়া কইয়া গেছি, লম্বা সময় নিছি, আরও লম্বা সময় নেই আমি আরম্ভণিত। আল্লাহ তাবারকা ওয়া তাআলায় আপনারার দোয়ায় আমারে আনিয়া আজাইছইন। বেটায় নদীর পারো বইয়া গান গার, কি সুখে রইয়াছি আমি গো সখী জানে বন্ধে দেখে না, গেল বন্ধু আর আইল না। পাগল দুর্বিন সায় কইন, জল দুঃখিনী মিন বিহনে, পিতা দুঃখী পুত্র বিনে, নারী দুঃখী যার স্বামী থাকে না। দুর্বিন শাহ মন দুঃখী গো, সখী তারে বন্ধে ভালোবাসে না, গেল বন্ধু আর আইল না। আমারে দেখতে কচুয়া রুমাল আর ফাগুড়ি আর আবা এগু হরাইলিছি এখন। আমার ভাই জাবির ভাই আইজকে 6 ঘন্টা, 7 ঘন্টা ওয়েট করছইন বর্ডারো গিয়া। এর লগে একটা বাইচ্চা, আমি যে বাড়িত খাওয়া দাওয়া করছি, তাইনও আছইন বুঝাই কেন? অউ ছোট বাইচ্চাটা, তার নাম কিতা? এত কষ্ট করছইন, তান বাইচ্চা সহ এক ফুটা পানি খাইছইন না, আমিও হপারও খাইছি না। আমি যদি জানতাম যে সুতারকান্দিত আইয়া এত ওয়েট করা পড়বো, এত ঘন্টা যাইবো, প্রচণ্ড বেমার, আমার জবান, তালু, জিবরা, সুগার বেমারি মানুষ, জিদ্দাত আমারে কলমা দিছইন। ও হুনউক্কা আপনারা, আমি অ্যাড্রেস লেখাইছি আমার বড় ছেলের, লগে লগে কইছি যে অ্যাড্রেস লেখো, যদি আল্লায় কুচ্ছু কুচ্ছু করিলায়, আমরার লগর এক হাজি সাব ফিরা মারা গেছইন। আমার সাব অকল, কওয়া যায় না হায়াত মউত লগে। মউত এক সংকট আর সরখাত নিদান, বিবি বাইচ্চা সামনে থইয়া কাড়িয়া নিবা জান। মুমিন কুলে যদি প্রভু জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। গুনার কারণে আল্লাহ আমরারে দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। কউক্কা আল্লাহুম্মা আমিন। অতায় আমার জেহনো আইছে সামনে, আর লগে লগে দাবি দুবা ছাড়াইয়া এক 15-16 মিনিট বাদে সেন্স অইছে, আমার জ্ঞান আইছে। মৌলানা রফিক সাব বউত নেক মানুষ, আমাদের হুজাইর অখানর আল্লার বন্দা অকল আছলা, ইতা সুগারে করছে না খাওয়ায়। মদিনা থাকি বারইছি দেওয়ানা অইয়া। যেরা গেছইন এরারে আর বুঝাইবার কাম নাই, যেরা গেছইন না বুঝ পাইবা। যেদিন মদিনা থাকি যদি আওয়া পড়ে, নবীজিরে সালাম দিয়া আইতে সময় বুঝা যায় মা বাপ দুইজন মনে কয় থইয়া যাইয়ার গিয়া, এটা কি আরো বেশি। টানিয়া নিয়া গাড়িত উঠানি অইছে, আরো তো বেমারি মানুষ, কি হালতে আইছি। আর আপনারা পর্যন্ত আল্লায় যায় জমাইল মাত অইলো গি মখতসর, আল্লায় আনি আজাইছইন, আমি আওয়ার জুকা ছিলাম না, যদি আইতাম না, তে ই মাদ্রাসার কমিটির সারায় বুঝলা অনে সব আলিম অকল, সব থাকি হকল পয়লা শুকরিয়া আদায় করমু আমার সাহেবে কিবলা ও কাবা বন্ধুবর হজরতুল আল্লাম হজরত মৌলানা হাবিবুর রহমান হাবিবি সাব, আবুল কাসিম হাবিবি সাব, তাইন সর্বপ্রথম বাংলাদেশর আমার মেহমান, আমি তান মেজবান। আমার বন্ধুয়ে যোগাযোগ করি কইছইন, "আল্লায় আপনারে বাংলাদেশ আনলে আমি গুনাগার বাঁচিয়া থাকলে আইবা।" বাদবাকি তো সারা লাইনো হকল পয়লা আল্লার বন্দার লগে আমার কন্ট্যাক্ট এবং যোগাযোগ। কউক্কা আলহামদুলিল্লাহ। আর দোয়া তাইন দিছইন, আলহামদুলিল্লাহ, তান জরিয়ায় লন্ডন থাকি মানষে আমারে, আপনারা খুশ অইবা, সালামত দোয়া এবং হাদিয়া পাঠাইতরা, মদিনার জমিনেও হাদিয়া পাইছি, কউক্কা সুবহানাল্লাহ। অথচ লন্ডনো যাইবার লাগি আমারে মানষে প্রচেষ্টা চালাইছইন, ফেব্রুয়ারির লাস্টে চেষ্টা করবা, কউক্কা আলহামদুলিল্লাহ। এর বাদে অইলা গি আমার ইকবাল সাব এই মাদ্রাসার, আমার মহতমিম সাব, এই মাদ্রাসার কর্তৃপক্ষ সারা, আর বিশেষ করি আমার জুবাইর ভাই, যান মেহমান অইয়া আইজকে আইছি আমি, সুদূর মক্কা মদিনার যোগাযোগ ইকবাল ভাইয়েও রাখছইন, সারায় রাখছইন। আল্লাহ যত মানষে আমারে চেষ্টার বিনিময়ে ইকানো আইয়া পৌঁছিছি, যেলা মদিনাত কইছি আল্লাহ, জান্নাতুল মুআল্লাত আমরা আছলাম, মক্কা শরীফ, শিআবে আবু তালিব, মসজিদে ফতাহ যেরা গেছইন, এরা কইতা পারবা, বিশেষ করি আলিম অকলে, মসজিদে শজর, নবীজির বিলাদত, নবীজির লাইব্রেরি যেখান এখন অইগেছে, নবীজির জন্মস্থান, অউ সেহেনো উঠানো আছলাম। ইতাত দোয়া করছি, সারাত দোয়া করছি আপনারা লাগিয়া। আল্লায় দোয়া কবুল করছইন, আমি প্রমাণ পাইয়া আইছি, কউক্কা আল্লাহুম্মা আমিন। গতিকে আমি লামার বাদে বা আমি আইতে যা বিল করছইন, মায়ায় কররা, আমি বুঝ পাইয়ার। দুইও আত জুড়াতে কইয়ার, কেউ বেজার অইবা না, বুলে হুজুর আছানকা আইলানি, মুলাকাতো অসুবিধা। আমি ব্যক্তিগত প্রত্যেক মানষর পার্সোনাল অসুবিধা থাকতো পারে। আমি দোয়া করমু কান্দিয়া, হনুও দোয়া করছি আল্লার বাড়িত। মুলাকাত আর দোয়ার তো আমার জানে অখর, কিন্তু সময় কতখান যাইবো, আর আমি অসুস্থ মানুষ, আমি লামার বাদে আমার ব্যালেন্স থাকে না, শরীরে তরতরি কাঁপে। এখনো আমার আধা ঘন্টার মুড়ো ডাইনর আর ডাইনর পাওলা বেন্ড করিলায়, কারণ আইজ 18 বছর অইগেছে, 500-600 আমার সুগার দেখায়। কাপড় খুললে আমার হাড্ডি ছাড়া আর কুন্তা নাই। মাইদন ঘরো আছইন, মায় বুঝইন পুতর বেদন আর জানিবা কে, আর জানিবা মাবুদ আল্লাহ সৃষ্টি করছইন যে। এক মুহূর্ত সময় লাগি আমার মাই আমার পিছন থাকি হরইন না। কইন, "বাবারে যাইবে কিলা, ঘরর কান্দন দেখছইন।" মদিনা থাকি সালেহ ভাইয়ে লাকেশ যেটা দিছলা, স্বর্ণর মতো ঝলমল করে। আমি কইলাম, "ইতা সোনা নি?" বুলে, "জি না, ইতা স্বর্ণ নায়।" অগু বরিয়া কইলাম, "যাইয়ার বাংলাত কয়দিন রইমু ঠিক নাই, বরাকো কয়দিন রইমু বদরপুর, অগু বরিয়া দিলাও।" বরিয়া দিয়া, লাকেশ বরিয়া, যেমনে বইছি বুলে 2 মিনিট বই, 2 দিন আগর কথা কইয়ার, আর তাপ উঠিছে, একেবারে জাগা লইলাইছি, গাড়ি আইছে, ভাড়া গাড়ি, 2টার সময় ট্রেন, সারা বেকার। কইলাম, "আল্লাহ, তুমি আজাইতায়।" অউ বাদর দিন আবার এসি টিকেট করছি, কি কষ্ট আইছি তার কইয়া মাতি লাভ নাই। সকালে কুনু ঘুমে ধরে না, রাইত লাস্টে ঘুমে ধরছে, লামতাম বদরপুর, শিলচর লইয়া গেছে গি। আধা রাস্তা যাওয়ার বাদে মানষে কইলা, "হুজুর, আপনারে ডাকিছি, আপনে উঠছইন না।" ভিতরে থাকি শুয়া পাখি গেছেগি যে আমি কিলা শিলচর থাকি আইতাম আর কিলা কিতা। অউ সারা আল্লায় পারইন, আল্লাহ তাআলায় আনি আজাইছইন, কউক্কা আলহামদুলিল্লাহ। আমি যুদি এখন ওয়াজ এক টুমা করি না, মুখতসর এক দোয়া করি, তে মুনাফিক অইতাম নায়। আমার গেছে কুনু পুঞ্জি নাই, আমি যারে যারে কান্দিয়া কইছি, "আল্লাহ, আমারে বাংলাদেশর প্রোগ্রাম থাকি মাহরুম করিও না, আমারে মুনাফিক বানাইও না, আমার মিডিয়ার ভাইয়াইন্তরে কইয়ার আমার ওয়াজরে বিকৃতি করবা না, আমি আল্লাহর মেহমান, আমি মুসাফির, আমি আল্লাহর মায়ার মানুষ, নিশ্চয় অউ কারণে কইয়ার, আপনারা মায়ার মানষে আমার লাগি ফলো করইন।" 1-2 লক্ষ নায়, কয়েক কোটি মানষে আমারে দোয়া কররা, কউক্কা আলহামদুলিল্লাহ। যুদি আমার আল্লাহর আমারে মায়া থাকতো না, তে রাস্তাত খালি এই 4-5 দিন যা অবস্থা ঘটিছে, আমি আইয়া পৌঁছিতাম পারলাম না অনে। কথাটা হাছা কইলাম না মিছা কইলাম, কউক্কা? আর সারার বাদে সারার মুখেদি আমি আমিন হুনতাম চাইমু এক সুরে। সারায় এখন যেলা আমারে লইয়া দেখরায়, ফলো কররায়, সারায় আমার বয়ান হুনরায়। আমি পয়লা আরম্ভণির জুশো কইছি, জলালি মিজাজে, জামাল আর জলাল এখানো করিয়া কইছি, "إن أصحاب الجنة اليوم في شغل فاكهون।" সূরা ইয়াসিনো আল্লায় কইতরা, ইগুর ব্যাকগ্রাউন্ড এবং তফসিরো গেলে অনু গলি যাইবা আপনারা জজবায় আর মহব্বতে। তুমিতাইন দুনিয়াত যুদি সঠিক অইয়া জমাইল মাত মাতিয়ার, সুন্দরে আমার কথারে মানিয়া চলো, তে দুনিয়াত যেলা একে অইন্য এক মুমিনরে আমি মহব্বতর সহিত উঠা বসা করাইয়ার, জন্নতো তুমাতানরে সুশীতল জন্নতো যে সময় রাখমু, জন্নতো ফুর্তিয়া মুতলা করাইমু, জন্নতি সারা লাগি, কউক্কা সুবহানাল্লাহ। আমারে সহ, আমি রিয়াজুল জান্নাত, কোরআন শরীফ যে সময় এক হিসাবর চুরিও, এখন তো আর পুলিশে হুনতো নায়। মিম্বরো আমি কুনুদিন সারা শরীর লাগাইতাম পারছি না, আইজকে কইয়ার। কতবার গেলাম, মিম্বরো শরীর লাগাইতাম, লাগানি কুনু জরুরি নায়, কুনু নাজাইজও নায়, যার যারই ব্যক্তিগত কথা। লাগাইছি আর কোরআন শরীফ যেখান লইছি অখান দি ফেছাইয়া, বুলে পুলিশে হুদ্দা নিতে দিতো না, ইখান তো তার বাপর ধন নায়, দুনিয়ার মানষে দেইন পড়ইন, অখান আখতা যেনো কিতা আইছে লইলিছি অখান দি ফেছাইয়া। তো অউ সময়ও আপনারার কথা মনো পড়ছে এলাকাবাসীর। আমি আওয়াজ পাইছি যেলাউ অউক, আমার আল্লায় আপনারার পর্যন্ত পৌঁছাইয়া দিবার আওয়াজ আমার কানো পৌঁছাইয়া দিছইন, কউক্কা সুবহানাল্লাহ। আল্লাহ, ইতায় কাম আইতো নায়। আলী আহমদরে সিধা নিয়া তুমি যুদি দুজখো দেও, হজরতে উমরে ফুয়ারে কইতরা, মরার পাক মুহূর্ত, রুহ কবজ অইবার সামান্য আগেও কইতরা, "বাবা, আল্লাহর জাতে মায়া আর দয়া করতা।" আমার সাব অকল, আমার বুজুর্গ অকল, আলোচনাত আয়াতে তো আইলো বাদে আলোচনা বেজান আপনারা হুনছইন। আল্লাহ তাবারাকা ওয়া তাআলায় সাহাবায়ে কেরাম অকলর কথা কইছইন, আসমানর ধ্রুব জ্যোতি তারার সমতুল্য। أصحابي كالنجوم فبأيهم اقتديتم اهتديتم। আমাদের পথ তো একটা, আল্লাহর পথে মোরা চলবো, মোরা ধ্রুব জ্যোতি তারা হয়ে জ্বলবো, মোরা ধ্রুব জ্যোতি তারা হয়ে জ্বলবো। আমার ভাই অকল, বুজুর্গ অকল, আল্লাহ তাবারাকা ওয়া তাআলায় সাহাবায়ে কুল, সাহাবায়ে কেরাম, তামাম সাহাবায়ে কেরাম, যে কোনো একজন সাহাবার যদি অনুসরণ করে নেন, আল্লাহ ওয়াদা করেছেন, اهتديتم اهتديتم, তোমরা ইহকাল পরকালে এমন কামিয়াব, এমন কামিয়াব, আমি আল্লাহ রহমান ও রাহিমর নিকটে আইয়া হাউজে কাউসারের পানি আমার কুদরতের হাত দি নবীজি রাহবর থাকবেন, নবীর জরিয়ায় বেহেশতর মতো জাগাত আমি তোমাদেরকে পান করাইমু। সুবহানাল্লাহ, আল্লাহ, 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 کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے۔ আল্লাহ, গুনাগার এলাহি, কুকুরে দেখিলে, আমার পরিচয় দিলেই সংক্ষিপ্ত। আপনারা যেটা পরিচয় পাইছইন, ইগু আসল নায়, আসলি পরিচয় এখন দিয়ার। এলাহি, কুকুরে দেখিলে মোরে শরম লাগে তার, সে যে বেগুনাহ আর আমি গুনাগার। আল্লাহ, ইমাম আবু হানিফা সাবে এক মাহফিলো, এক মোবারক মজলিসো কইছলা, আমি অউ কুকুর থাকি আরো বত্তর। আমি হাদিস পড়ছি, "মান তাওয়াজা লিল্লাহি রাফাহুল্লাহ।" ইনশাআল্লাহ, আলোচনাত আইলে বুঝাইলাইবা। কিছু মুরিদ অকল সারা সমান নায়, কইছলা, "হুজুর, ইমাম আবু হানিফা সাবরে ইতা কিতা কইলা আপনে? ইমামে আজম, নুমান ইবনে সাবিত, মুস্তাজাবুদ দাওয়া আপনে, আর আপনে কইতরা কুকুরর লগে আপনারে তুলনা দিতরা, বুলে বুঝছো না কথা, বুঝছো না। যদি মৌলায়ে করিমে মায়া করইন আর হউ, মানে পরকালো যদি মায়া করইন ছাড়ইন, তে তো ঠিক আছে, আর যদি ছাড়ইন না, তে কুকুর ইগুর কুনু হিসাব লওয়া অইতো নায়, কুত্তা ইগুর। আবু হানিফারে ডাক দিবা, আও জীবনর হিসাব দেও, কিতা করছো। অউ সেন্সে আর অউ মিজাজে, মান তাওয়াজা লিল্লাহি রাফাআহুল্লাহ। যতই ইবাদত করো, যতই পরহেজগারি করো, যতউ সিধা অইয়া চলো, গুনার দাইয়ারেও যাইও না, মগর বেটাগিরি না। মান তাওয়াজা, তাওয়াজু আরবি শব্দ, আমরার ভাষায় অইলো জমাইয়া মাত, ছুটো থাকি ছুটো, ছুটো থাকি ছুটো, সুফি সাধক হিসাবে মিজাজে যদি চলো। মপিন্দারে, শেখ সাদির শের এগু আইছে, অগু মিলাইয়া কইলে ভালা অইবো, কইতাম নি? শেখ সাদি অলা এক মানুষ, পরিচয় দেয়, আলী আহমদর পরিচয় দিলাইছি। এলাহি, কুকুরে দেখিলে মোরে শরম লাগে তার, সে যে বেগুনা আর আমি গুনাগার। শেখ সাদিয়ে কইতরা, যেমন দারদ সগে নসরানি আর, কে হস্তু বেগুনা ও মন গুনাগার। বেগুনা না গুজশত বর মা সাআতে, বা হুজুরে দিল না করদম তাআতে। মপিন্দারে সাদি কে রাহে সফা, তাওয়া রফতে জুজ বর পায়ে মুস্তফা। কউক্কা সুবহানাল্লাহ। কিছু মানষর দিলো আনিয়া হগে দের, ইরি ইরি বিন্নাছে। এইন তো আর মোবাইলো যেতা হুনছো, অতাও ঘুরি ফিরি কইবা। জি না, নেবার না, নুয়ালি জবর না। পুঞ্জি অত কম নায়, ডিসপ্লে ইখান ভরা, আল্লার কোরআন আর হাদিস আছে। আর ভারতো ইনশাআল্লাহ ইন্ডিয়ার ওয়াজর লগে যদিও মিল খাইবো, অনেক নতুন জিনিস পাইবা, যেটা আগে হুনছইন না এবং আগে কইছিও না। থুড়া সবর ধরউক্কা, ইন্নাল্লাহা মাআস সাবিরিন। এগুরর মনো আর দূর, ইতা তো আর ঘুরি ফিরি হক নাই নু কইবা মনো কয়। অউ খাংলা খাই থাকতে থাকতে পুচ্ছু থই দিতরা গিয়া। লড়ালড়ি করবা না, ডালির মজা মুড়ো, থুড়া সবর আর ধৈর্য ধরউক্কা। ইনশাআল্লাহ, এক ঘন্টা সময় বইতা পারবা না নি? কে কে বইতা নায়, থুড়া আত উঠাউক্কা, কে কে বইতা নায়? তিনজন, চাইরজন, পাঁচজন, মাত বুঝছইন না। এক ঘন্টা সময় বইতা পারবা নি? এক তকবীর দেউক্কা আশিকে রসুল অকলে, নারে তকবীর। অইছে না? নারে তকবীর। আশিকে রসুলুল্লাহ, মহব্বতে নবীজি, মহব্বতে মাদ্রাসা। আল্লাহ আমরারে বইবার তৌফিক দেও। চাইও বাদে আমারে হুনাইয়া ওয়াক্ত কইয়া যেমনতে খাস ফালাইতা কইয়া গিয়া আর বাদে আইন না। ইতা করিও না। ধৈর্য সহ ওয়াদা করছো তো বইবা তো ইনশাআল্লাহ। আল্লাহ তৌফিক দেও, কউক্কা আল্লাহুম্মা আমিন। আমি এখন সর্বপ্রথম আপনারার সামনে অতবিলু ওয়াজ করছি, আওয়াজ দিছি, খুনাখুনি শর্টকাট। এখন সিরিয়ালর ওয়াজ পয়লা টুমা যেটুম করতাম চাইয়ার, আপনারা ধ্যান দেওয়া লাগবো। ইয়ান ধ্যান ঠিক রাখিয়া নৌকা চালাইও, ওরে শয়তান খালের ডরে গেলে তুমার নাও ডুবাইবায় চাইও রে। মেঘ একবায় থাকি দের আড খাইয়া, দক্ষিণে থাকি। আপনে যদি গল্লা সগু বা জগর মুখ আপনার পশ্চিমেদি ধরইন, মেঘ পড়বো নি? আপনারা ধ্যান, মস্তক, খিয়াল আর চউখ, দেহ, বডি, সারা সুরত আমার বায় দিবা। ইনশাআল্লাহ, আল্লার রহমত গিয়া অনো জমা অইবো। মিডিয়ার ভাই অকলরে কইয়ার, একটুমা ওয়াজ কাটছিট করবা না, সুন্দরভাবে দিবা। আমি তো নর্থ ইস্ট মিডিয়ার জরিয়ায় কইছলাম, মিডিয়ার না। এখন যদি আমি কই মিডিয়া না, তে আপনারা তো আর ইয়েস করতা পারতা নায়, অলা নায় নি? আপনারা ওয়াদা করউক্কা, আমি আল্লার মেহমান, কাটছিট করবা নি, বিকৃত করবা নি, না সুন্দর দিবা? দিবা নি? মোবাইল দি কেউ আমার ওয়াজরে নেওয়ার চেষ্টা করবা না, মোবাইল ধরবাও না। আর আমি মনো করি ইটা একারে ই যুগর লাগি বেকার এক জিনিস। আমি প্রত্যেক কিতাবো দেখছি, কুনু কিতাবো লেখা নাই যে মোবাইল দি ওয়াজ না হুনলে অয় না। কুনু কিতাবো লেখা নাই, কিজানি কেউ পাইছইন নি। বড় কিছু ক্ষতি অয়। তারার কিতাবো আছে। তারার কিতাবো আছে, 200-400 টেকা পাইতা, আর কাটছিট করতা, ইনুর এরার কথা কইয়ার না, বাংলাদেশ প্রথম আইছি। আল্লায় আপনারা যেলা ওয়াদা করছইন, অলা আপনার পুরাভাবে ছাড়ার তৌফিক দান করউক, কউক্কা আল্লাহুম্মা আমিন। এর মাঝে কিছু সময় শরীলো ফুর্তি আইতো, ব্যাটারি চার্জ অইতো হিসাবে কিছু আশার কথা আইবো, ইতা আপনারা দিবা না, কউক্কা ইনশাআল্লাহ। আমার ভাই অকল, আমি সর্বপ্রথম ওয়াজটা অখানো করতাম চাইয়ার, কোরআনে করিমর থুড়া থুড়া তিন জাগা থাকি আমি বাট্টি বাট্টি আয়াতে করিমা, অথচ নবী করিম সাল্লাল্লাহু আলাইহি কউক্কা ওয়াসাল্লামর আহাদিসে নববিয়া থাকিয়া তিন জাগা থাকি মুখতসর তিন হাদিস পড়ছি। তা থাকি হকল পয়লা আমি কোরআনে করিমর যে আয়াত পড়ছিলাম, ফামান কানা ইয়ারজু লিকা রাব্বিহি ফালইয়ামাল আমালান সালিহা ইলা আখিরিল আয়া। অগুর সামান্য আধা মিনিটর ভিতরে তর্জমা করতাম চাইয়ার, তফসির উফসিরও যাইতাম পারতাম নায়। আল্লাহ তাআলায় কইতরা, অনু আছইন নি? মুলাকাত করউক্কা আইয়া। লন্ডন প্রবাসী লাভলু ভাই। ভালা আছইন? লন্ডন থাকইন নি এখন? মাশাআল্লাহ। লন্ডন প্রবাসী লাভলু ভাই। লাভলু ভাই, জি। আসলি নাম কিতা? জনাব আব্দুল লতিফ সাব উরফে লাভলু। আল্লাহ, আমি মদিনার মেহমান হিসাবে কইয়ার অউ নামটা রাখা থাকি আমরারে ফানা দেও, কউক্কা আল্লাহুম্মা আমিন। হাক্কুল ওয়ালিদি আলাল ওয়ালাদি সালাসাতুন আন ইউহাসসিনা ইসমুহু। আমি হিদিকে যাইতাম নায়, কিয়ামতর দিন নামর উপরেও ফয়সালা অইবো, কউক্কা সুবহানাল্লাহ। মরার বাদে পয়লা এলান করা অইবো লাভলু ভাই, আর যদি হি নাম কইন আব্দুল লতিফ, তে কইবা উরফে লাভলু, আর নায় জনজাত মানুষ কম অইবা। কেউ কইবো, "ওই খানোর আব্দুল লতিফ?" বুলে, "ওই যে লাভলু কইতা।" কবর পর্যন্ত নেকির মনকির ফরিস্তা আইয়া কইবা, "ও লাভলু।" আল্লায় না করউক। গতিকে আসলি নাম অগু ডাকিবা, নামর কারণে এগুর নাম বজকট রাখি দিছে মানুষে, বজকট। মরার বাদে তান পরিবারে দেখছইন, যাই হোক, আমি ইদিকে যাইতাম নায়। আমার আব্দুল লতিফ ভাইয়ে লন্ডন প্রবাসী 1 লক্ষ টেকা মাদ্রাসার কারণে দান করছইন, সুবহানাল্লাহ কইতা না নি? নারে তকবীর, লিল্লাহি তকবীর, মহব্বতে নবীজি, মহব্বতে মাদ্রাসা। তাইন যাইতাগি করিয়া মাঝখানো আপনারারে সময় লইয়া তানে দোয়া দিবার লাগি, আয় আল্লাহ, আপনার বন্দারে তান আহলো আয়াল লাগিয়া দুনিয়া আখেরাতো আপনে মায়া করিলাও, 1 লক্ষ টেকারে আপনার কুদরতর ডাইনা দি কবুল করো, কউক্কা আল্লাহুম্মা আমিন। আমি অউ কথাও কোরআনর পয়লা আপনারার সামনে ছাড়তাম চাইয়ার হুজাই থাকি, অ্যান্টিবায়োটিক লগে আছে, ইনশাআল্লাহ। কাল কিয়ামতর দিন হকল পয়লা সাখিয়ু হাবিবুল্লাহ ওয়ালাউ কানা ফাসিকা, আল বাখিলু আদুউল্লাহ ওয়ালাউ কানা, আস-সাখিয়ু হাবিবুল্লাহ ওয়ালাউ কানা ফাসিকা। লম্বা হাদিস। আর বখিল অইলা গি আল্লার দুশমন, আর সখী অইলা আল্লার মহবুব। আমার ভাই অকল, অউ হিসাবে আমার ভাইয়ে যে সখাওতি দেখাইছইন আব্দুল লতিফ ভাইয়ে, উরফে লাভলু ভাই, তান সখাওতিরে আল্লার মনশা মোতাবিক আল্লাহ তাআলায় কবুল ও মঞ্জুর করিয়া নেক আমল দিয়া ইমানর নূর দেউক্কা, কউক্কা আল্লাহুম্মা আমিন। মদিনার জমিনো নবীজি যেনু মস্কুন, তান কফনর কাপড় যে একটুমা, ইখান উপরে এক চাদর আছে, এখানে হকল উপরে ইখান ইয়েমনর কাপড়। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহ তাবারাকা ওয়া তাআলায় তৌফিক দিলে একটু বাদে আলোচনা যাইবো, জজবা উঠবো আপনারার। যখন মাত আর প্রসঙ্গে এক রাস্তা পড়ি গেছে, 2 নম্বরে আল্লাজির লগে মুলাকাত করবার লাগিয়া যারার আর লালচ এবং হাউস ওয়াম্মা একিন আছে, ফালইয়ামাল আমালান সালিহা, পয়লা আয়াত পড়ছিলাম। এরা নেক আমল করতাম, আমার ভাইয়ে তান আমল যেটা তো আছে, আর সদকার আমল দি দেখাইয়া দিলাইছইন, আল্লায় কবুল করউক। 2 নম্বরে কেউ বেজুড়ার কাম নাই, ওয়াজটা ধারাবাহিক যাউক। 2 নম্বরে কে 1 লক্ষ কোটি টেকা দিবা, ইটা তো বাকি, আমি বাকি চান্দা আসলে করি না। আমি মৌলানা নগদউদ্দিন সাহাব, বুঝছইন? বাকি বিলকুল কুনু কিতাবো লেখা নাই, তবে আপনারার সিস্টেম ইনু জানিয়ার না আমি। আচ্ছা, দিবা, নগদ কেউ আছইন নি 1 লক্ষ টেকা দিতা? কইবা তে লগে আনছি না, কাইলকে দিবা। 50,000 করি দুইজন মানষে দিলাউক্কা, মাত্র 1 মিনিটে আমি ওয়াজ আরম্ভ করি দিছি। ইলা কুনু বন্দারে বা এশকে আল্লাহ, এশকে রসুলর 50,000 কোটি টেকা দিবা আর কি নগদ কাইলকে। আমি একটা কইতাম নি, 5 মিনিট সময় লইয়ার আপনারার গেছ থাকি, 5 মিনিট সময় দিবা নি আমারে? আমার পিন্ডালর সামনে যারা দূরইরা নায়, 50 জন মানষে নগদ 50,000 কোটি টেকা দেউক্কা না। 2 মিনিট সময় দিলাম। বাংলাদেশর 50 জন মানষে 50,000টা টেকা দিতা নগদ। ওয়াজ তুফান আরম্ভ অইযিতো ভাই, আল্লায় জানি না একটা খানি বো আইছে না। আমি তো কইছলাম বইয়া দোয়া করি যাইমুগি, যদি আইতাম না তে নেটো অউজাত বাখান দিলাও নে। আর দেখছো নি, মোনাফিক থাকি লাগাইয়া, বেইমান থাকি লাগাইয়া, যা মুখেদি আইলো অনে, কইলা অনে। আমার মাইয়ে দোয়া করতো না, ইয়া আজিছি। এখন যদি 10 মিনিট ওয়াজ করিয়া যাইগি, ওয়াজ করিও না, ই চান্স তো আর পাইতা নায়। কওয়া লাগবো ইনশাআল্লাহ যে হজরত তো আইয়া গেছইন। ওলা নায় নি মাত? সময় যাওয়াইও না ভাই। 10টাত আইয়া আমি বইছি, আর এখন 11টা অইযার। আঞ্জন মাঞ্জনে গেছেগি। পেটর গেতে আঞ্জন মাঞ্জন, পিঠির গেতে টান। ওরে হুলকুম, হুলকুম কইতেউ খানি উঠি গেছে। জি। ফয়সল আহমদ সাহেব। জনাব ফয়সল আহমদ সাহেব, নগদ 1000 টাকা। আর বাকি কত দিবা? জি? বাকি কত? বাকি কত ভাই সাহেব? আরো 9000। 50 জনের একজন। 50 জনের এক না, 1 মিনিট গিয়া আছে। মাত্র 4 মিনিটর ভিতরে আপনারা অনু ওলা দেখাইলাউক্কা আমারে। ওলা আপনে 49 জনে দেউক্কা, জলদি দেউক্কা, এক দোয়া করমু 1 মিনিটর ভিতরে। ই দোয়া, ইন্না মিন ইবাদিল্লাহি মাল্লাউ আকসামা আলাল্লাহি লা বাররাহু, হাদিস মে আতা হে। পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, লা বাররাহু। হাদিস মে আলফাজ আয়া, লা বাররা, বাদে মাতিয়ার হুনবা। কাজাদুলর আব্দুল জলিল সাহেব। 2000। 50,000 লগর আরো 2000। মাশাআল্লাহ, আরো 37টা আইতো, আমি সারার বাদে নাম কইয়ার। আল্লাহ, আমি মদিনাত কইয়া আইছি যেটা, তুমি কবুল করো, নাম তুমি জানো। আরো 37টা আইতো 1000 টেকি। কাঁচাডুল জামে মসজিদর সভাপতি সাহেবর, তাইন মারা গেছইন, তান ছেলে, আমি 1000 টাকা দিলাম। মাশাআল্লাহ, মাশাআল্লাহ। আরো আপনার 36টা আইতো। আমার আল্লাহ দিয়ে দেওয়ার লগে লগে দেখরা, খুব জলদি জলদি আমি তো আসান সুরত করি দিছি, 5000, 10,000 করি, ইটা আপনারার ব্যক্তিগত কথা। আর 1 লক্ষ টাকা কেউ ইচ্ছা বাকিও দেউক্কা। ইনু ফাঁকি দিলেই রে বাদর কথা, আল্লাহ জানইন। 1 লক্ষ আরো একজন বাড়উক্কা ইনশাআল্লাহ। 1000 টাকা বার অই গেছে, আরো আপনার 35টা অইতো, 45টা অইতো। আমি একটা কথা কইতাম পারি নি, হুজুর? কইতাম পারি নি? জি। আপনি তো অনুমতি দেন, জি, দেউক্কা। আমাদের মাদ্রাসায় আলহামদুলিল্লাহ সব ধরনের মোটামুটি ক্লাস, রোয়া, ক্লাস সব কিছু আছে ইনশাআল্লাহ, তো পড়াশোনাও ভালা অর। আমাদের ছাত্রাবাস নাই, ছাত্রাবাস না থাকার কারণে কত যাইব জমাইয়া কই? জি? ছাত্র আবাসও কত যাইব? 40 লাখ। 40 লক্ষ। আমরা ও 40 লক্ষ সারাই দিতা। খাইন, অনো ঘুমাইন, এটা বড় শারীরিক মানসিক ক্ষতি। আত উঠাও, আত উঠাও। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন। খালিক ও মালিক ও আল্লাহ করিম ও গফফার। চাকর বান্দির সঙ্গে আল্লাহর কিসের বিচার? গুনার কলঙ্ক বুঝা মাথায় লইয়া দরবারে আসিনু বাগরা ভিখারি সাজিয়া। ইয়া এলাহ, কান্দো রে বাবা, ইয়ান কান্দো। ইয়া এলাহাল আলামিন, اے بے نیاز، دین و دنیا میں ہمارے کار ساز۔ الہی عبدک العاصی اتاک، نہ مومن ہو نہ مومن کی امیری اللہ، راہ صوفی گئی روشن ضمیری، با رحمت کے وقف عام کر دی، جہاں را دعوت اسلام کر دی۔ گرچہ یا رب ہم سراپائے برے، آ پڑے اب تیرے در پر پے تیرے۔ دے ہمیں عشق محمد، دے ہمیں عشق محمد اور محمدیوں میں گن، ہو محمد ہی محمد ورد ہمارا رات و دن۔ دولت و اخلاص دے اللہ، دولت و اخلاص دے، عجب و ریا سے دور کر، نعمت و دیدار جنت قسمت مہجور کر۔ ہم صورت و ہم سیرت مصطفیٰ در تمامی حال او کن۔ اتباع আল্লাহ। তুমার আলী আহমদে যদিও ওয়াজ করে না, মানষরে লইয়া কান্দিয়া যাইবার লাগি মদিনার জমিনো কান্দিয়া আইছি আল্লাহ। আমার তনাইর মধ্যে খয়র বরকত দেও। আল্লাহ, তুমার বন্দা অকলর আশারে লইয়া বড় আশা করি আল্লাহ, হাত বাড়াইছি সাই, নৈরাশা হইয়া যেন ফিরিয়া না যাই। আল্লাহ, তুমার অলি অকল স্টেজো ভরা রে বা। আল্লাহ, তুমি কইছো, "إن من عباد الله من لو أقسم على الله لأبره"। আল্লাহ, তুমার হাবিবরে দি খোয়ালি লইছো। ইয়া আল্লাহ, হাদিসে কুদসি। আল্লাহ আরহামার রাহিমিন, আমরারে শর্মিন্দা করিও না, ইয়া আল্লাহ। আল্লাহ, আমি বাড়িত আওয়ার আগে আগে আরক জমাত উমরার রেডি অইগেছইন। আল্লাহ, আমি ওয়াজ শেষ করিয়া পয়লাউ মদিনার পথিক অইমু, মক্কার পথিক অইমু রে বা আল্লাহ। সারা বন্দা অকলর নাম আমার ভাই আব্দুল লতিফ সাব, আয় আল্লাহ, যে ভাই 1 লক্ষ টেকা দিছইন, যারার নাম ধরিয়া ইনু দিতরা, আমি নাম কইতে উল্টা পাল্টা অইবো। আল্লাহ, আপনার ইনু তো উল্টা পাল্টা অইতো নায়। আল্লাহ, ছাত্রর আবাসর লাগিয়া, থাকার জাগার লাগি 40 লক্ষ থাকে। আমরার ক্ষমতা নাই, আপনার ক্ষমতা আছে, মানষর দিলো ডালাইয়া অখান পুরা করাইয়া দেও, ইয়া আল্লাহ। আয় আল্লাহ, হে করিম, হে রহিম, হে রহমান। কাঙ্গালের মতো হাত বাড়ানি কবুল করো তুমি আল্লাহ মেহেরবান। আমিন বিরহমাতিকা ইয়া আরহামার রাহিমিন। ভাই, জলদি দিলাউক্কা আমারে, আরো 44টা অইতো রে বা। আর মাদ্রাসার তালবা থাকবার লাগি। মাশাআল্লাহ। আর আপনারা হিসাব রাখবা। আর মনে হয় আলী আকবর সাব, আলী আকবর সাব, আও, 1000 টেকা। ই কইলাম করি, ওই যে কইছিলাম, ইন্ডিয়াত বুলে বিয়া এখান করিয়া মানে হজ কামাইলায়নি। দুই তিনখান করি করো, তালাকি বেটিন যেগুন ইগুন চলতা নানি। 1000 কইলাম করি চাঙ্গো উঠি গেছো নি। 2000, 3000 দিলে কিতাবো দেখি আইছি কুনু গুনা নাই। 1000 এমনে কইছি আমি, কিতাবর প্রত্যেক বাইনা সত্তরো লেখা, যদি এতে 5000ও কেউ দেও, 10,000 দেও, কুনু জাত لا حرج له, কুনু অসুবিধা নাই। মাশাআল্লাহ, যেরায় দিতরা আল্লাহ, তুমি নাম জানো, তুমি কবুল ফরমাও, কউক্কা আল্লাহুম্মা আমিন। জলদি জলদি দিলাউক্কা। হ্যাঁ, যে ঘরো আছলাম, তাইন 1000 টেকা দিছইন। আলী আকবর ভাই। আলী আকবর ভাই। নারে তকবীর। আল্লাহু আকবার। ইয়া আল্লাহ, কইন বার, ইটা কিতা অবস্থা? আল্লাহু আকবার বুলে। খুব পুর জোর করিয়া নারে তকবীর। ও অইছে। আল্লাহ বাক্কা 10টা আইছে। মাশাআল্লাহ, অনু আছইন নি? তাইন কইয়া গেছইন কি মাটিকাটার দুবাইত থাকইন গফুর ভাই, 10,000 টেকা, নারে তকবীর। ভাই, মজলিস থাকি আপনারা যেলা হউ ভাইয়ে দেখাইছইন, ওলা দেখাইয়া অগুন ফাটাইয়া দিলাইন না জলদি। 10 জন মানষে যে আত উঠাইছইন 10,000 কো টেকা, আমার আতো প্রায় 10টা আইছে। এক, দুই, তিন, চাইর, পাঁচ, ছয়, সাত, আট। আমার বাবলু ভাই, সারা বিগড়াইল নাম রে, ইটা কিতা কারবার রে, হে? পাপ্পু, লাবলু, পাপ্পু, পুন্না, পুন্নি, পিন্না, ইটা কিতা অবস্থা? আসিত্রায় নি? আসিও না, আসিও না। তো খাইয়া মরিয়া হারছো। আল্লাহর, রব্বে কাবার কসম, নামর ফয়সালা অইবো রে ভাইয়াইন। আলী আহমদরে তো নেটো দেখিয়া আসিছো। আও আইয়া এক রাইত লগে রইয়া দেখো, 2 ঘন্টা লগে রইয়া দেখো আলী আহমদ কুন এশকর মধ্যে আছি। ইলা বুঝতায় নায় 1 মিনিট আর আধা ঘন্টায়। যদি মদিনার পথিক অইতায় আমার লগে, اے طائف کعبہ، اے گنبد خضرا، গুম্বুদে আওয়াজ হয়, উম্মতি উম্মতি। গুম্বুদে খাজরাত আত দেওয়ার বাদে শরীলো কি কারেন্ট থাকছে, যেরা লগে আছলা, এরায় বুঝাইছইন, আপনারা তো ইন থাকি বুঝতা নায়। আমি এক কালাম মিছা কইয়ার না, ভাই অকল, বুজুর্গ অকল, খালি আশা লাগি আইছো না, কান্দিয়া ফানা ফিল্লাহ অ কও, আল্লাহুম্মা আমিন। আমিন। দোয়া করমু গিয়া। জলদি দেও, 8টা অইছে। জালাল আহমদ ফাতন, তাইন 5000 টেকা দিবা। খাম আউগাই যার। জালাল আহমদ ফাতঙ্গর। আল্লাহ ফাতন, জালালে জামালে আর নূরে নূরে মেলা। যেটা নাম হুনলে দিল খুশ অয়। আর যেটা নাম হুনলে দিলর ডর অখানে। মরার বাদে তো কইবা, লাবলু মিয়া মারা গেছইন, ফিরিস্তা অকলে কইবা। বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আর লাবলু মাবলু সিফা লিল্লাহ। আসিরায় নি? কান্দিয়া মরি যাও, আল্লায় না করউক, আল্লায় না করউক। খোদার জাতর কসম, আলিম অকল বনো, হাদিস পড়ছি, "أن يحسن اسمه", বালা নাম রাখো, নামর কারণে আল্লাহ তাআলা জন্নতর ফয়সালা করবা। আল্লাহ আকিকার যে নামটা, ইগু ইরি ইরি বিন্যাসে দুনিয়ার মাহল আর পরিবেশে, আর কে কিতা করবা, আমি ধনী বেটা, আমি জমিদার, আমার ফুয়ার নাতির নাম আমি মুন্নি আর মুন্না রাখতাম, কুকুর মেকুরর নাম, কুকুর মেকুরর নাম, জানোয়ারর নাম, পশু পঙ্খির নাম, আমার আল্লাহ বেজার। আর আমরা দুনিয়ার মানুষ খুশ। আমি আঞ্জা করি বুকুর লগে ফাও লাগাইয়া কইয়ার, ও মুসলমান অকল, মোহাম্মদী শক্ল সুরতে বিসমিল্লাহি আল্লাহু আকবার কইয়া আকিকার নামটা রাখো। আমারে ফাও দিয়া আমার বুকুত লাত মারো, নাম অতা বিগড়াও রে ভাইয়াইন, বিগড়াইল নামরে হরাও। আল্লাহ আল্লাহর নামে যে নাম রাখছো, অখানতা ডাকো। জন্নতো যাইবার যদি হাউস আর হুয়াম্মা আছে, فمن كان يرجو لقاء ربه فليعمل عملا صالحا। আমার কলিঞ্জা ফাটি যার, তুমরা যারায় আমি আল্লাহরে আনা দেখি অদৃশ্য রূপরে, দৃশ্যমান নয়, দৃশ্যমান নয়, অদৃশ্য রূপরে, গাইবর উপরে ইমান এনেছো, ইমান এনেছো, তুমরা আমি আল্লাহর লগে ইবাদত করতে, ولا يشرك بعبادة ربه أحدا। বিষয়ত যাইতাম পারিয়ার না, আমি যাইমু, তুমরা শরিক করিও না। এই বিগড়াইল নাম, বিগড়াইল নামে আর শিরিক গুনায় কুনু পার্থক্য নাই। কউক্কা নাউজুবিল্লাহ। এটা কি ছুটো আর কথা আছে নি? যত এর বিগড়াইল নাম, আমার বুকুত ফাও রাখো, আমারে উড়ো, উড়িয়া আমারে লাত আরো দুইটা মারো, বিগড়াইল নামর লাগি। কেউ যদি কয়, "ওই আচ্ছা, অনু যদি আমি কই দম লোকা, ইনু জাহান্নামি কয়জন?" কেউ আত উঠাইবা নি? আমি কইয়ার দেখি, একজন মানষে কও চাইন, কেউ ইনু জাহান্নামি আছো নি? আত উঠাও চাইন। জাহান্নামি নাই নি? ইটা কুন কিতাবো লেখা? কুন কিতাবো লেখা পাইলায় যে আমি জন্নতি? যে জন্নতি কে, আত উঠাও চাই। হে, দেখছো নি? নারায়ে তাকবীর! উঠাও, উঠাও, আত উঠাও, আত উঠাও। নারায়ে তাকবীর! জনাব আলী আহমদ সাহেব! জনাব কারি আলী আহমদ সাহেব! সিলসিলায়ে দেওবন্দ! সিলসিলায়ে বাঁশকান্দি! পেশানিতে যাহার আলো। যত সময় অ্যান্টিবায়োটিক খাইছইন না, তাপ ছাড়ে নি? তা অইলে জাহানশীনে বাঁশকান্দি যখন কই দিছইন, অ্যান্টিবায়োটিক যত সময় দিছি না, আমার ব্যাটারি চার্জ অর না। সুপা মাত। ওয়াজও হুনছো তো, সারা বাঁশকান্দি থাকি কারবার নাই নি? পেশানিতে যাহার আলো। এরে, কুনু পরেশান অইও না। ইতা লীলা খেলা তান আঙ্গুলর সিফাত। এক মানুষ দি 40 লাখ করাই দিতে পারইন। কও সুবহানাল্লাহ। পেশানিতে যাহার আলো, নূরে খুদাবন্দি, মোহিত দুনিয়া যাহার ফয়েজে সুগন্ধি, আমার শেখে বাঁশকান্দি। তুমারি প্রেমেতে আমারে করিলায় বন্দি। দিন রাত্রি ধর্মের চিন্তা নূরের আলামত, হুসাইনেরই নূরে রৌশন। হুসাইন আহমদ বুঝছইন নি? বাঙ্গা লাগবো নি? শেখুল আরব আল আজম সালাতু সালাম দেওয়ার মধ্যে ডাইরেক্ট ইয়া ওয়ালাদি আওয়াজ আইছে মদিনার জমিনো। হুসাইনেরই নূরে রৌশন পাইলেন বশারত, দূর করিতে চেষ্টা করেন কুফর জলালত, আমার বাঁশকান্দির হজরত। আখেরি জমানায় নবীজির লইয়া তরিকত। কউক্কা সুবহানাল্লাহ। আমার ভাই অকল, আল্লাহ অউ জাত, যেইন কাদিরে কুদরত তু দানি, জিন্দারা মুর্দা কুনি, মুর্দারা তু জান বখশি, মুর্দারা তু জা কুনি। আমার ভাই অকল, ইনু আখটি মু আখটা আখটির ওয়াইজ তো আমি। ইনু কইয়া দিবা ইনশাআল্লাহ, আইজ বাজিতাম নায়। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লায় এক মানষর জরিয়াও সারা করাই দিতো পারে। আমার ভাই অকল, বুজুর্গ অকল, সিলসিলা জারি রাখউক্কা, আমারে আগ বাড়িতে দেউক্কা, মাত্র 2 মিনিট সময় দিমু। এখন যেগুন আইছে, ওগুন লইলাই। দেলোয়ার হোসেন নাই? জয়, জয়। দেলোয়ার হোসেন পাতন। পাতন 1000 টাকা। আপনারা কেউ বেজার অইবা না, আমার কথা আবার কইয়ার, বুকুত ফাও লাগাইছি আপনারার। বালা নাম ডাকিবা, কউক্কা ইনশাআল্লাহ। ইনশাআল্লাহ। কইবা, এখন যেইন পয়সা লইয়া আইবা, যদি ডুপ্লিকেট নাম ইগু হুনাইবা না, খুশ অইমু আমি, আপনার অরিজিনাল নাম অগু কইবা। ইনশাআল্লাহ, মানুষ কতটুক আগবাড়িছইন দেখরানি। ডুপ্লিকেট নাম তো রাখছইন ডাকিতরা, ভারত থাকি আইছি যে, ও আইজ আমি ইতার বিরোধিতা, আনিয়া কইতরা, "হুজুর, লাবলুয়ে দিছে 1000।" আচ্ছা, বালা, মহাভারত পাপ অইতো নায় জানইন না হিসাবে, জানার বাদে যদি আবার ডাকইন, তে আল্লাহ নারাজ অইযিতো পারে। কে দিছে? দেলোয়ার হোসেন। দেলোয়ার হোসেন সাব। পাতন, পাতন। পাতনর 1000 টেকা, মাশাআল্লাহ, 10টার উপরে মারের। হুসাইন আহমদের বোন 1000 টেকা। নাম নাইনি? হুসাইন আহমদের বোন। হুসাইন আহমদর বইন 1000 টেকা, 12টা অইগেছে গিয়া রে বা। সুনামউদ্দিন সাব, খাসাতুল, 5000 টেকা, সুনামউদ্দিন। মাশাআল্লাহ, খাসাতুল। জি অয়। 5000 টেকাতে তো বাক্কা উগাই গেছে। মাশাআল্লাহ। মাশাআল্লাহ। আর এক 15, মনে কয় এক 25টা লাগে, আমার যা হিসাব। কতটা লাগতো? না, আরো কম। আরো কম অইবো। এক 35টা লাগে, নানি? ওগুন গনি লাগবো। 35 জন মানষে, না, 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 গনিয়া, 35টা লাগে। 35 জন মানষে আত উঠাউক্কা বা, 35 জন মানষে আত উঠাইলেও আমি মনে করমু ইনু তো, মাশাআল্লাহ, এক, ওলা উঠাউক্কা, এক উঠাউক্কা। ও অইগেছে, 36, 34 জন লাগে রে বা। ওয়াজ হুনতা নানি, যত ওয়াজ মদিনা থাকি লইয়া আইছি, ইতা করইন কেনে? বাক্স ভরিয়া আইছি মদিনা থাকি অ্যান্টিবায়োটিক লইয়া। ওয়াজ আর কিতা হুনতা, ও আউল মরা দিমু আইজ আল্লাহর হাওলা, লাস্টে খালি কান্দা। লাস্টে হরা উতলাইয়া বেআইন সুদুম খালি কান্দিতাম। কউক্কা ইনশাআল্লাহ। ওয়াজ আল্লায় করাইবা, আউল মরা। আমার আম্মা আব্বা মারা গেছইন, তানর মাগফিরাতর লাগি 500 টেকা। আচ্ছা, কইমু। 500 টেকা। জি। না, ইতা শিয়ান্তি অইযার। আব্বার লাগি 500, আম্মার লাগি 500, বাদে দিবা। জি, ইনশাআল্লাহ, চেষ্টা। মাশাআল্লাহ। ও 1000 টেকা অইগেছে, আম্মা আব্বা নাই। মাশাআল্লাহ, নারে তকবীর। আইনুল ইসলাম, আইনুল ইসলাম পাতন 1000, আইনুল ইসলাম। আপাতত বাকি আনিও না। আপাতত নগদ, নগদ। আচ্ছা। আচ্ছা, আইনুল, বাকি থুড়া বাদে আনবা। আচ্ছা, বাদে। আমার সারা ফিটে ফেটে লেখা। ফেট রোগেতে আঞ্জন মাঞ্জন, ফিটি রোগেতে টান। ওরে হুলকুম রোগে মারইন জিকির। দুবাই মুসলমানরে আল্লাহ দিবাই বেফারির নাও সাজে। উঠো, উঠো, জলদি উঠো, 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 জলদি উঠো, শরীয়তের নাও। ওরে সাব্বাহা লিল্লাহ পড়িয়া জলদি বৈঠা বাও। অত কষ্ট করি আইছি নি বাকি উদ্দিন নাম লেখাইবার লাগি? না, না, আমি নগদ উদ্দিন সাব, হুলকুম রোগে নগদ টান মারিয়ার, বাদে বাকি লেখমু ইনশাআল্লাহ। 2 নম্বরও, 1 নম্বরও নগদ সিরিয়াল চলের, ইনশাআল্লাহ বাকিও দিবা আমি বুঝাইয়ার। এখন দেখউক্কা, এখন দেখউক্কা আপনার 22 নম্বরও কে আতখান উঠাউক্কা রে বা। ও, যেইন আত উঠাইছইন, এইন আপনার পৌঁছাই দিবা অনু। ভাই, আতখান উঠাও না, যেছা গাউরো। ও, মনে মনে ভাবরা আমরা ই এলাকার নায়, দিলে মনে কয় মকরু অইবো। জি না, কিতাবো লেখা কুনু মকরু নায়। অইন্য যেছা হামসায়া নগদ দিলাউক্কা। আচ্ছা, আরো থুড়া সুজা করিলাই। এখন তো সুজা অইবো, 500 করি দিলাউক্কা। জামিল হোসেন বাবুল, 5000 টেকা দিছইন। জামিল হোসেন বাবুল। আচ্ছা, কড়কড়া যেগুন ইগুন কিতাবো লেখা যেইন অতিথি আইন তানে দিলাইতা। নিয়ম অইলো গিয়া, কারণ এটিএমর পয়সা। সুবহানাল্লাহ। কিতা নাম? জামিল হোসেন বাবুল। নারে তকবীর। আল্লাহু আকবার। বাবা, মোল্লার জাত, নোট নতুন পাওয়ার বাদে তারার জজবা বাড়ি যায়। নারে তকবীর। জনাব জামিল হোসেন সাহাব। ইয়া আল্লাহ, অউ নগদ এটিএম থাকি মনে কয় আনছইন না, 5000 টেকাতে তো আগুয়াই গেছে, মাশাআল্লাহ। আয় আল্লাহ, আমি যদিও নাম ইনু সারার লইয়ার না, আপনে জানইন, আপনার মালায়ে আলার মধ্যে যে ক্যাবিনেট পর্দার ফরিস্তা নয়জন, আল্লাহ এরারে দিয়া তকবীর দেওয়াও, আল্লাযীনা ইয়াহমিলুনাল আরশা ওয়া মান হাওলা, অনু যততা করিয়ার, হিনু উপরে হেরায় আলোড়ন সৃষ্টি আরম্ভ করি দিছইন। কউক্কা সুবহানাল্লাহ। আপনারারে কইতাম নি? না। গিয়াসউদ্দিন সুফাতলা। আমি একদিন আল্লারে রোজা রাখিয়া চিল্লাত আছলাম, এক চিল্লা জমাত লইয়া, আসরর বাদে আমি অলা কাইত অইয়া কইছি, "আল্লাহ, মরার বাদে তো আরশ দেখাইবায়, আরশ অখান দেখাও না।" আমার আল্লায় মাগরিবর নমাজর আগে দেখাইছইন, কউক্কা সুবহানাল্লাহ। কুনু বুজুর্গি লাগি কইয়ার না। আর এখন যুদি কই, "আল্লাহ, আমার ঘর অখান দেখাও না", দেখাইন না। মানে অলা আমলও বেশ কম অইছে এখন। বাসকান্দির হজরতর চক্র ছায়াত যেত আছলাম, ইতা আর কওয়ার মতো নায়। আমার ভাই অকল, এখন আমি নিজে নিজরে দেখি না, এখানে কানা, অউ কানা অবস্থাত পাইছইন, আল্লায় অলা মায়া করছইন। এখন কইবা তে আরশর বয়ান করো না, হিতাত যাইতাম নায়, সংক্ষেপে কইলাম, বুজুর্গি লাগি নায়। আল্লায় আমরারে অলা কিছু মঞ্জর আর আলম তান দেখাউক্কা, কউক্কা আল্লাহুম্মা আমিন। গিয়াসউদ্দিন সুফাতলা, তান মা বেমার আর স্ত্রী নাই, দোয়া করতা। অনু আছইন নি? জি, আছইন। তাইন খানো মুলাকাত করউক্কা। সুফাতুলার গিয়াস অইছে নি? আরো 5000 টেকা, তে তো আউগুয়াই যার, হিসাব রাখবা। আনা হিসাবে কারবার। ইনশাআল্লাহ, নারে তকবীর। কথা কই, জামিল আহমদ যেন, বাবুল ভাই, 5000 টেকা করছইন তাইন। কি অয়? তাইন আমরার মাদ্রাসার ম্যানেজিং কমিটির সদস্যর ভাই, তাইন লন্ডন থাকইন, বিরাট মালওয়ালা। অনো কুন্তা একটু আপনে কউক্কা, আছইন তাইন অনো বারে। আমি বড় বেজার, তাইন বারে থাকি কিতার লাগি ইতা করলা কারবার। তাইন আইতা পারতা না, জাগা নাই। না, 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 না। তাইন জাগা নাই। হুশ করো, হুশ করো, বেরো ধরো, জাবির নশা মিয়া, খাতা থইয়া যাইবা গিয়া তলফানি ফালাইয়া। আমার জাবির ভাইরে আনো। লা ইলাহা ইল্লাল্লাহ। হ্যাঁ। ও ভাই, আনিলাও, থানে ও ভাই আনো। আমার জাবির, হুশ করো, বেরো ধরো, জাবির নশা মিয়া, খাতা থইয়া যাইরা গিয়া তলফানি। ইতা কিতা বারে থাকিয়া বুলে মুলা। ওটা একটা মজা নাই, আমার সামনে আনো। এশকাল, ই? জাগা নাই, আইতা পারে না, আইরা ইনশাআল্লাহ। সিবি সিবি আউক্কা। আইরা, সিবি সিবি আইরা। সিবি, ওই যে হিকে সিবি সিবি। মাশাআল্লাহ। আমার ভাইয়ে দিবা 5000, তাইন লন্ডন থাকইন। আনতে দেও। আচ্ছা, আরো মাত্র পাঁচজনে দিলেই গিয়া জাগা লইলায়। পাঁচজন তাই দিলাউক্কা বা একজনে দিলাউক্কা রে বা। 50 যে কইছলাম, বাদে আগ বাড়িমু। এরে, ওয়াজ তো আমারে আপনারা কমেও 31 মিনিট না দিলে আমার কথা নিয়া জাগা লইতাম পারতাম নায়। যদিও কই ওয়াজ করতাম না, ইলা কথা নায়। 30 মিনিট দিবানি? তে এখন যখন খেসিন জবর খেস চান্দা চলের, অগু অই যাউক। আরো পাঁচজন তাই 5000 গু টেকা জলদি দিলাউক্কা, না একজনে দিলাউক্কা। তখন আমি আমার বিষয়বস্তু যাইমুগি। জলদি, জি। বিদেশ থাকি একটা ফোন আইছে। আচ্ছা। ও স্পেন প্রবাসী আমরার ইকবাল ভাইর বড় ভাই। আচ্ছা। তাইন চাইছইন যে ও সারা মজলিসর সামনে আপনার ওখানটা কওয়ার লাগি যে আগামী বছর আপনে আইবা আর আপনার যাতায়াত খরচ সারা তাইন বহন করতা বিদেশ থাকি। নারে তকবীর। কিতা নাম? ইকবাল ভাইর বড় ভাই। তাইন ওয়াজ দেখরা নি এখন কুর? আগামী বছর আল্লাহর বন্দায় আমার ব্যবস্থাত লাগছইন আল্লাহ। আখতর হুসেন সাব যাতায়াত খরচ সমস্ত লাগিয়া তাইন তৈয়ার, এখন ওয়াদা করছরা, আল্লাহর গেছে খুজিতরা, তাইন লাইভ দেখরা। আল্লাহ তুমি তানে বালা রাখো, তান আহলো আয়াল লাগিয়া যত মানষে পয়সা দিতরা আমারে ফলো কররা ই মজলিসো, আল্লাহ সারারে কবুল ফরমাও, আল্লাহুম্মা আমিন। একটা তকবীর দেউক্কা আখতর হুসেন সাবরে, ইকবাল ভাইর বড় ভাই, নারে তকবীর। আল্লাহু আকবার। ও আইছইন, জামিল হোসেন। ও ভাই, ও ভাই, ইটা কিতা? চা দেও না। আপনে লন্ডন আবার যাইবানি না একবারে আইছইন? না, যাইবা, যাইবা। যাইবানি? সফরো আইছইন। মাশাআল্লাহ, সামনে যাও তানে। লাইভো যাও। তাইন কত দিছইন? 5000। বড় করি তকবীর দেও, নারে তকবীর। ইটা তো হরা উদলাইয়া বেআইন সুতুমর তকবীর দিলায়। সামনে আনছি টানিয়া। নারে তকবীর। জামিল ভাই লন্ডন থাকইন। জি, জি, জি। নারে তকবীর। আয় আল্লাহ, আপনার বন্দায় 5000 টেকা দিছইন আগে। আর আরো 95,000 টেকা দিবা। নারে তকবীর। নারে তকবীর। হউ যে পয়লা যে লন্ডনিয়ে দিছলা, হেনে ধাক্কা মারিয়া 1 লাখ নায়, 1,05,000 তো তানে তলে ফালাইবা। 1,05,000 টেকা। নারে তকবীর। আল্লাহ, আমি গুম্বুজে খাজরাত সারার কথা কইমু আর তান কথা বা খাস করি ধরিয়া কইমু। কও আল্লাহুম্মা আমিন। ও 1,05,000 টেকা আপনে দিবা, কউক্কা ইনশাআল্লাহ। ইনশাআল্লাহ। আল্লাহ আপনারে আলহামদুলিল্লাহ। আচ্ছা, কত লক্ষ টেকা দিবা? তাইন ইনশাআল্লাহ কই দিছইন, আপনারা কিতা করতা? আপনার মুখ ওলা কাটিলাইতা নি, মুখ ওলা খান? জি না, জি না, জি না। তা অইলে নুরানি মুখ দিয়া মুমিনি আওয়াজে কউক্কা ইনশাআল্লাহ। আমি এক দোয়া তানে খাস করি করিয়ার, আর যেরায় নগদ 5000, 5000, 1000 দিছইন, 10,000, সারারে আরবিতে দোয়া করিয়ার, আপনারা আমিন কইবা। আল্লাহুম্মার দাহিন সাউইদ দোয়া আরবি, আপনার ঘরুয়া মাতৃভাষায় কইন দাহিন সাউইদ দোয়া। আল্লাহুম্মা আরহামনা ফি আহলিনা ওয়া আহলিহিম, আল্লাহুম্মা আমিন। আমিন। আল্লাহুম্মা আরহামনা ফি আওলাদিনা ওয়া আওলাদিহিম। আমিন। আল্লাহুম্মা আরহামনা ফি আজওয়াজিনা ওয়া আজওয়াজিহিম। আমিন। আল্লাহুম্মা আরহামনা ফি উম্মাহাতিনা উম্মাহাতিহিম। আমিন। আবাইনা ওয়া আবাইহিম। আমিন। আওলাদিনা ওয়া আওলাদিহিম। আমিন। ইখওয়ানিনা ওয়া ইখওয়ানিহিম। আমিন। ওয়া লি জামিই উম্মতি মুহাম্মাদিন সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম। আমিন। আপনারা সারা হামাই গেছইন। আল্লাহুম্মা আরযুকনা ফিদ দুনিয়া জিয়ারাতুহু। আত উঠাও, আল্লাহুম্মা আরযুকনা ফিদ দুনিয়া জিয়ারাতুহু। আমিন। ওয়া ফিল আখিরাতি শাফাআতুহু। আমিন। ওয়াহশুরনা ফি যুমরাতিহি। আমিন। ওয়া আরিনা ওয়াজহুহু। আমিন। পারি না হুজুর, পারি না হুজুর। اسقنا من حوضه يا رب العالمين। আয় আল্লাহ, কাইল কিয়ামতর দিন সারা মানষরে দুজখি কে, জাহান্নামি কে, কেউ আত উঠাইছইন না। আল্লাহ, আসলে কেউ জাহান্নামি নায়, যতরে জন্নতি কইছি আত উঠাইছইন। আল্লাহ, ইতা কুনু আত দুজখো জ্বালাইও না রে বা আল্লাহ। আল্লাহ, কাইল কিয়ামতর দিন নবীজি ড্রাইভার অইবা, যত মানষে মাদ্রাসাত অংশগ্রহণ কররা, আল্লাহ, মাদ্রাসার কমিটি আর তালাবা আসাতেজা অকল, আয় আল্লাহ, এলাকাবাসী মা বইন অকল, সারারে মোহাম্মদী ময়না হিসাবে প্যাসেঞ্জার বানাইয়া, নবীজিয়ে ড্রাইভারি করিয়া, আল্লাহ, জন্নতুল ফিরদৌসো হাউজে কৌসরর পানি নবীজিয়ে বাটিবা রে বা আল্লাহ। আমরা সারার নসিব করিও, কউক্কা আল্লাহুম্মা আমিন। লন্ডনি ভাইয়ে, ও আল্লাহ, আমার আগামী বছরর ব্যবস্থা যারা করার লাগি এখন লাইভ দেখরা, যত ভাইয়াইন্তে স্পেন থাকিয়া রে বা আল্লাহ, লাইভ দেখরা আর তারা আশাবাদী আর বড় কাঙ্গালের মতো আফসোস করিয়া হুনরা, সারারে কবুল ফরমাও রে দয়াল। আয় আল্লাহ, আমারে আনতে সময় যতই কুরবানি করছইন, সারার কুরবানিরে কবুল ফরমাও। আল্লাহ, মাদ্রাসায় হাজারে কবুল ফরমাও। আল্লাহ, আমার ভাই ইকবালরে কবুল ফরমাও, জাবির সাবরে কবুল ফরমাও, কমিটির কর্তৃপক্ষ সারারে কবুল ফরমাও। আল্লাহ, ওয়াজ আর কিতা করতাম, আমরা যে যেখানে মাতিয়ার আর কান্দিয়ার, তুমার কুদরতর ফাও দিয়া আমরার লাগিয়া মায়া করিলাও, ইয়া আরহামার রাহিমিন। আমিন বিরহমাতিকা ইয়া আরহামার রাহিমিন। ও ভাই, ইলা কুনু বন্দা আছইন নি? হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুয়ে নবীজির কপালো চুমা খাইছলা এক টাইমে। মেসাব অকল মাতে কউক্কা চাইন, কুন টাইমে কেউ কইতা পারবা নি? নবীজির ঘরো হামাইয়া। এরে মাতিও না, হুনো। ফান খাইতে না তো, ফান একটু। মসজিদে আবু বকর চিনইন নি? হজো যেরা গেছইন চিনইন, যেরা গেছইন না, আমরা আবু বকর মসজিদর লগে গোসাইয়া, যেখন গোসাইয়া, অউ আবু বকর মসজিদ, মসজিদে গামামা, গামামা আরবিতে গামরে কইন। আবু তালিবে নবীজিরে বওয়াইছইন সেখানে আপনার হাতিমর সামনে, আর দোয়া কররা, وأبيض يستسقى الغمام لوجهه। মসজিদে গামামা আর মসজিদে আবু বকরর লগে গোসাইয়া হোটেল করম আল মদিনাত আছলাম আমরা। আমার ভাই অকল, অন থাকি দৌড় মারি আইয়া নবীজির হুজরা মুবারকো হামাইয়া অনু এক চুমা খাইছইন, অনু এক চুমা খাইছইন, দুইও রুখসারো তিন চুমা খাইয়া তিনটা শের পড়িছইন, কইতাম নি? খোদার কসম, ই শের যে হুনিলায়, হে আবু বকরর লগে জন্নতো থাকে, কউক্কা সুবহানাল্লাহ। অউ জন্নতো থাকবার লাগি মাদ্রাসার তালবাইন্তর ব্যবস্থার লাগি 1 লক্ষ টেকা কে দিবা, যেরারে আল্লায় তৌফিক দিছে, কও। আর অবায়দিনু 5000 বাকি রইছে নগদ। এর বাদে আমি আর বাদ দিলাইমু, 10 লাখ দিলেও আর মাততাম নায়। তুরা বউক্কা, 10 লাখ দিলেও মাততাম নায়। মনে মনে কইরা না নি, এনে সেটিং করি আনছইন, আইয়াও দেখি পয়লা ওয়াজ ওয়াজ বেশ নাই, চান্দা না, না। আর মাত্র 20 মিনিটে পুরা করিলাইমু ইনশাল্লাহ ওয়াজ। তাই দেখে হুজুর সাব, একটু আমরা ছাত্র যদি আটি লাইন যা অইলা দিলা, না কিতা? তুরা 2টা মিনিট বইন না, যদি কইন জুয়া যাইতাম কি দূরই থাকি আইছি। তে যেরা বইবা, এরার লাগি বাদে আখেরি দোয়া করমু। আপনারা যেরা যাইতা কি চাইরা তাড়াহুড়া, এক দোয়া করিয়া দিলাইমু, অইবো না নি? তা অইলে 2টা মিনিট বই যাইন তুরা। আর নগদ 5000 গু টেকা রইছিল রে বা, অউ যে লিস্ট যেখান, 5000 গু টেকা দিলাইলে আপনারা যেরা তাড়াহুড়া, দোয়া করিয়া দিলাইলাম অনে ইনশাল্লাহ, বাদে আখেরি এক দোয়া করলাম অনে। তুরা বই যাইন না একবার, যেরা জাগা পাইন, তুরা বই যাউক্কা। জিকির করউক্কা, লা ইলাহা, দোয়া করতাম। ইল্লাল্লাহ। জি। ও, তাহলে তো দেখিয়া স্টেজ উজালা অই গেছে। আপনারে দেখিয়া পয়লা আইয়া যে মজা লাগছে আমার। আপনে আর কুনতা কইলা না, মাশাআল্লাহ। আপনে অউ 5000ই থাকউক, উড়াইলউক্কা, যেগু রইছে। অইছে, কিতা নাম? এরে, কবির আহমদ নি? নারে তকবীর। হিরো হুন্ডা নজওয়ান আমার ভাই জানে দেখিয়া স্টেজো আমার একটা ব্যাটারি চার্জ অইছে, তাইন হেরেদি রইছইন। ইয়া আল্লাহ, কবির আহমদ ভাই না নি? জনাব কবির আহমদ ভাই, 5000 টেকা আমার নগদ লিস্টর বাকি রইছিল আর কি, অইলে পুরা অই যায় 50,000র। তান লাগি আশা করি আমরা তকবির দিয়ার বাদ বাকি তান মুখর কথা। নারে তকবীর। জনাব কবির আহমদ সাহাব, আশিকে রাসূলুল্লাহ। আমি এক দোয়া মুখতসর করিলাইমু, যারা দূরইর মানুষ যাইরা গি বুধবাই আর বাহরাম ভাই, বাহরাম ভাই, ইনশাআল্লাহ, তাইন 5000 টেকা দিবা। আমরা তকবীর দিছি, এখন ভাইর মুখে দিতো আলহামদুলিল্লাহ কওয়া লাগবো। লগে থাকে না, বাদে দিলেই বা কালকে। কইলাইছইন নি? আলহামদুলিল্লাহ কউক্কা। জি, আরো 5000 টেকা ওয়াদা করছইন বাহরাম ভাই। তাইন ভিসা লাগাইবার লাগিয়া ওয়াদা করছইন। অনো আছইন নি? ইনো না, বিদেশ থাকইন। মাশাআল্লাহ, ভিসা লাগাইবার লাগিয়া বাহরাম ভাই আরো 5000 টেকা। নারে তকবীর। এক দোয়া দিয়া দিলাই, মানুষ যাইরা গি কিছু। দুইজন তালবা আটইন না থুড়া। মানষে 500, 200, 100 করি তো দিবউ। আজিব ভাই, আপনারা দোয়ার নাম লেখাই লউক্কা, যারা যাইতা গি, এক দোয়া করি দিলাইমু। আজিব ভাই 2000 টেকা, আজিব ভাই 2000। আজিব ভাই 2000 টেকা, ইনশাআল্লাহ। দুইজন তালবা আটিলাইন না, অলা পাঞ্জাবি ধরিয়া বা টুপি ধরিয়া। মানষে 100, 200, 500 করি 10 টেকা, 20 টেকা যাও পারইন, নগদ লিস্টো নাম আনাই লউক্কা, নাম এন্ট্রি করাই লউক্কা। ইয়া আল্লাহ, মানষে অউ কইলা বইবা, আসলে মানুষ মায়ুস অইগেছইন, মনো কররা খালি চান্দা অইবো। না, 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 না ভাই, 20 মিনিটে কথা আমি পুরা করমু। তারা মায়া কররা, বাহিরে এরারে আবার সুযোগ দিতরা। আচ্ছা, এরা বুলে মায়া কররা, বাইরে এরারে সুযোগ দিরা, এরা আইবার লাগি, যারা বারে উবানো, এরা দয়া করি থুড়া আইয়া দোয়াখান করিলাইন না বইয়া, লাগে বাদে যাইবা গি। বারর যারা গেইটর বিল কমাই দেউক্কা, এরা বুলে মায়া কররা। 500 টেকা নগদ দিছইন। মাশাআল্লাহ, অলা 500 500 করি দিলাউক্কা। ইনশাআল্লাহ, ইনু 50,000 দাগ ঘুরি গেছে। মাশাআল্লাহ, 1000 টেকা দিবা লাইভো নানি? আল্লাহ, আমার কথা না পুরা অইলে তো ওয়াজ সারা বেকার যাইবো গি। জলদি জলদি দিলাউক্কা, মুখতসর এক দোয়া, যারা তাড়াহুড়া এরারে করিয়া দিলাইমু। জিকির করউক্কা মহব্বতর সাথে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ভাই অকল, যেরা চান্দা দিয়া দিয়া যাইরা, রাইত সারা মানুষ ঘুমানির বাদে উঠার একবার চেষ্টা করবা। যে সময় সারা মানুষ নীরব থাকইন ঘুমনো, অউ সময় উঠিয়া আল্লাহওয়ালা বড়ি পাইবা, কাম করি দিবা। মুখতসর জমাইল মাত, সময় কমি গেছে গিয়া। আল্লাহ তাবারাকা ওয়া তাআলায় কোরআনে করিমর মধ্যে ওয়াদা কররা, আর আমি হাদিস পড়ছি, যেরা মানব দানব সারা ঘুমানির বাদে একলা উঠিয়া, ওয়া রাজুলুন যাকারাল্লাহা খালিয়ান ফাফাজাত আইনাহু। এক দোয়া করিয়া যাইতা নানি? আপনারার লাগি তো আগে এক দোয়া দিলাইলাম অনে, তা অইলে উঠি যাইন কেনে, বাদে আখেরি এক দোয়া করমু মুখতসর, অউ বি সারা মুখতসর অইবো ইনশাআল্লাহ। এক দোয়া করিয়া যাইবা। আবু তায়েব 1000 টেকা। জনাব আবু তাইব সাব 1000 টেকা, নারে তকবীর। আল্লাহু আকবার। মাশাআল্লাহ। মাদ্রাসার তালবাইন্তর রোয়ার ব্যবস্থার লাগি আরো কিছু দিতা আছিল। আমার বাদে তো প্রধান অতিথি সাব রইছইন, নানি? রইছইন। ইনশাআল্লাহ, জানি বুঝ অইয়ার। হুজুরর দোয়া বাদে নারায়ণগঞ্জি সাব করবা বয়ান। আমার দোয়ার পরে আজকের প্রধান অতিথি সাব নারায়ণগঞ্জি হুজুর রইছইন, আইছইন তাইন ইনশাআল্লাহ। তান মূল্যবান বয়ান অইবো। মজলিস থাকি অনেক পয়সা আইছে, এক আঞ্জা আইছে। সারায় জমাইয়া নারে তকবীর। আল্লাহু আকবার। ওই যে কার দেইন না দেইন, এক দোয়া করি দিবা বউক্কা। মাশাআল্লাহ, আল্লাহ, মজলিস থাকি মেঘর ঝড়ির কলে চান্দা আইছে, আগেও আইছে বড় বড় চান্দা। যত মানষে সদকা দিলা আল্লাহ মাদ্রাসার খাতিরে, সারার জমিয়তে, সারার জমিয়ে মুর্দেগানরে আল্লাহ আপনে মায়া করো, কউক্কা আল্লাহুম্মা আমিন। ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم। মাশাআল্লাহ, এবো চান্দার। আল্লায় সমস্তর সদকা দেওয়ারে কবুল ও মঞ্জুর করুক, আর তান কুদরতর ডাইনা দি কউক্কা আল্লাহুম্মা আমিন। আল্লাহুম্মা আমিন। দে হামে ইশকে মুহাম্মদ। সোয়া থাকি, আপনার বোয়া থাকি সোয়াত লাভ, সোয়া থাকি বোয়াত লাভ। پنہاں دل بے تاب میں ارمان بہت ہے، گر اپنا سلامت رہے مہمان بہت ہے۔ پنہاں دل بے تاب میں ارمان بہت ہے، گر اپنا سلامت رہے مہمان بہت ہے۔ আমার ভাই অকল। লুকমান ভাই, পর্তুগাল থাকিয়া তাইন লাইভ দেখরা। জি। আসাতুল নিবাসী লুকমান ভাই, জি। তাইন 5000 টেকা দিবা। মাশাআল্লাহ। আমার ভাইয়ে লাইভ দেখরা, লুকমান ভাই 5000 টেকা দিবা। নারে তকবীর। আশা, মনে বড় আশা ছিল যাব মদিনায়, বউত বড় আশা লইয়া আইছি। যাই হোক, আল্লাহর নাশুকুর নাই, আমি আইতাম যে পারছি, দুই চাইর মাত মাততাম পারছি। আল্লায় হায়াতে বাঁচিলে বারবার আনতো, কউক্কা আল্লাহুম্মা আমিন। যদি আইতাম না, কত জাত নারাজ আর কত বদদুয়া অইলো অনে। এখন আর কেউ বদদুয়া পারতা নায়। আল্লাহ তাবারাকা ওয়া তাআলায় যাও তৌফিক দিছইন, যদি সময় থাকে কমিটির গেছে আমি চাইমু, 5 মিনিট সময় আমার দোয়া উয়া দেওয়া যাইবো নি? 5 মিনিট দোয়া উয়া, আর চান্দা লাগতো নায়। তবে এর মতলব নায় যে বন্ধ করিলাইতা, প্রধান অতিথির আতো দিবা, পরেও দিবা। আমি আল্লাহর বাড়িত গিয়া সারার খবর আগে পৌঁছাইছি, এখনো গিয়া পৌঁছাইমু। এই মাদ্রাসার সারা অভাব অনাটন আল্লায় আসমান থাকি নূর দিতা নায়, আপনারার জরিয়া বানাইয়া আপনারার জরিয়ায় অভাব অনাটন পুরা করবা। কউক্কা আল্লাহুম্মা আমিন। আমার ভাই অকল, দুরূদ শরীফ তিনবার পড়িবা, আস্তাগফার পড়িবা। এর আগে এখান মাত মাতিয়ার, আপনারা খিয়াল দি যদি হুনইন, মাত্র 1 মিনিট যাইবো, হুনবা নি? জি অয়। গুম্বুদে খাজরাত আর রিয়াজুল জান্নার গেইটো, খুব শর্ট করি কইমু, 100 স্পিডে কইমু, আপনারা 150 স্পিডে বুঝার চেষ্টা করবা। আমি 100-র উপরে আরো 50। এই গুম্বুদে খাজরার মধ্যে চাইর টুকরা শের, পয়লা নম্বর টুকরার নফসি ফেদা লে কবরিন আনতা, ইটা সুন্দর করি কইলে তো আঞ্জন মাঞ্জন বউত মজা। نفسي الفدا لقبر أنت ساكن يا رسول الله، فيه العفاف والجود والكرم، يا خير من دفنت في القاع أعظمه، فطاب لطيبهن في القاع والأكم. রিয়াজুল জান্নার মধ্যে হাদিসে কুদসি লেখা, شفاعتي لأهل الكبائر من أمتي. আধা মিনিট গেছেগি শেরো, আরো আধা মিনিটে 100 স্পিডে কইয়ার আমি। আমার ভাই অকল, কিয়ামতর দিন আপনারা যে আত উঠাইছইন জন্নতি কইতে, ঠিক আছে, it is correct, correct. কুনু মানুষ দুজখো যাইবার লাইন নাই। যেইন লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ কইয়া, ওয়া ইন্নাহা লাকাবীরাতুন ইল্লা আলাল খাশিঈন, নিজর জিন্দেগিরে অতিবাহিত কররা। খাশিঈন মানে আল খাইফিন, আল্লাহর ফরজ বিধান সব থাকি বড় ইবাদত, লাকাবীরা মানে নমাজর কথা, নমাজর জিন্দেগি যান কায়েম আছে, এই মানষর কথা নবীজির জরিয়ায় রিয়াজুল জান্নাতো নবীজিরে দি ওয়াদা করাইছইন। আল্লাহর নবীজিয়ে কাইল কিয়ামতর দিন একটা চাদর দেওয়া অইবো, লম্বা চুড়া সইজদা করবা, সর্বশেষ কথা অর আমার। আর আল্লাহর হামদ সানা করবা, কত বছর করবা আল্লাহ বাদে জানইন না, লক্ষ লক্ষ কোটি কোটি বছর সইজদা করার বাদে আল্লায় কইবা, "ইরফা রাসাকা ইয়া মুহাম্মদ, আর আপনে কান্দিও না, মাথা উঠাইলাও। হুশ করো, মাথা তুলো দ্বীনের পেগাম্বর, সম্মুখে আল্লাহর নূর, করো না নজর।" ও অলাইনটাও মাতিলাইলাম অনে, সময় দিলায় না, যাই হোক। জমাইল মাত অইলো, অউ নবীজিয়ে সুপারিশ করবা, শাফাআতি, রিয়াজুল জান্নাহ যেখান জন্নতর লগে এড অইবো, অনুর গেটিত লেখা সোনা স্বর্ণ দিয়া, রূপা দি নায়, হাদিসে কুদসি। আল্লায় কইবা, অত সময় অত লম্বা চুড়া সইজদা করলা, লক্ষ লক্ষ বছর, কারণ কিতা? আল্লায় তো জানইন, কউক্কা আপনার মুখে। বুলে, আপনে নু ওয়াদা করাইছলায়, আমারে দি সুপারিশ করাইতা, আমার সুপারিশ কবুল। আমার নু লক্ষ লক্ষ উম্মত অকল আপনে ঘোষণা করিলাইছইন, ইতা দুজখি। বুলে, না, আপনে মাথা লাগানির বাদে মুকামে মাহমুদো যা কান্দিছইন, আমারে গলাইলাইছইন, সুতরাং আমি গলিয়া সারারে মাফ করি দিলাইছি। কউক্কা সুবহানাল্লাহ। এক বেটাও আর দুজখো যাইবার লাইন নাই। আল্লাহ নবীজির চাদর দি যেদিন ইটা মারবা, আমরারে অউ চাদরো সারারে নসিব করিও, কউক্কা আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা, বই যাউক্কা, যাইন যেনু ভাইন বই যাউক্কা, ইন্নাল্লাহা গাফুরুর রাহিম। খুব দিল নম্র করিয়া, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ রাব্বি মিন কুল্লি যামবিন ওয়া আতুবু ইলাইহি। ওয়ালা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম, সুবহানাল্লাহি। اللهم صل على سيدنا ومولانا محمد. ভাই, এখলাসর সহিত থুড়া জোর দিয়া, وعلى آله وأصحابه وسلم. মহব্বতর সাথে اللهم صل على محمد وعلى آل سيدنا محمد। আব্দুল গফুর 1000 টাকা। জনাব আব্দুল গফুর সাব 1000 টেকা। মাশাআল্লাহ। ভাই, আল্লাহুম্মা আমিন। হে করিম, হে রহিম, হে রহমান, আল্লাহ, আমরার প্রধান অতিথি সাব আইছইন। আল্লাহ, তান আতর তলে আত রাখিয়া আইজকুর আমরার প্রধান অতিথি, আল্লাহ, তুমার ওলি আইছইন রে বা আল্লাহ। আল্লাহ, আয় আরহামার রাহিমিন, আতর তলে আত রাখি আমি মুসাফির, আর জীবনে বাঁচিমু কি মরমু আল্লাহ, হয়তো জীবনর লাশ অইতো পারে। ও আল্লাহ, আর যদি তুমি তৌফিক দেও হায়াতে বাঁচিতে, বারবার অইতো পারে। আয় আল্লাহ, আমার যে তো নাই, আমি বুঝ পাইয়ার না। আল্লাহ, আমার আওয়ারে কবুল ফরমাও। আয় আল্লাহ, প্রধান অতিথি সাবর নাম ধরিয়া আমি মদিনার জমিনো দোয়া করছি, রিয়াজুল জান্নাত দোয়া করছি। আল্লাহ, তানে দেখছি না, এখন সরাসরি দেখমু। আল্লাহ, আমরারে কবুল ফরমাও, এলাকারে কবুল ফরমাও। হে করিম, হে রহিম, হে রহমান, কাঙ্গালের মতো হাত বাড়ানি কবুল করো তুমি আল্লাহ মেহেরবান। আয় আল্লাহ, যা কইলাম তা কবুল ফরমাও, যা বন্দা অকলে দিলা তা কবুল ফরমাও। আয় আল্লাহ, জমাইয়া মাত অইলো, মায়ার নবীর কাছে আল্লাহ, আমরা হকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ, আমরারে দেখাও। গুনার কারণে মাবুদ, গুনার কারণে মাবুদ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। মুমিন কুলে যদি প্রভু জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। আয় আল্লাহ, তুমার বন্দা অকলরে তুমার হাওলা করলাম, আমি তুমার হাওলা অইলাম। আল্লাহ, আমরারে মায়া করি মুমিন কুলে জন্ম দিছো, দুজখি বানাইও না। আর সর্বশেষে বালা নাম যেখানতা আকিকার, ওখানতা ডাকিবার তৌফিক দান করিও। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. تقبل منا مقاصدنا بجاه سيد المرسلين وبعزة شفيع المذنبين وبطفيل رحمة للعالمين وببركة لا إله إلا أنت سبحانك إني كنت من الظالمين. آمين بحق لا إله إلا الله. السلام عليكم ورحمة الله. ভাই, হুজুর মাজুর, ওখান থেকে জোর তা না, কষ্ট হইতো না।